হনো মানুষত্তু যদি বাতাসর মাধ্যমে উড়াইয়েরে যদি চকর মাঝে যদি বালু ফেলাই দে অইলে, আল্লাহর বান্দা বুঝিত ফারে, চক যে এত বড় নিয়ামত। এ চকর মাঝে যদি বালু গলিয়েরে যদি চকর ফুতুলির মাঝে লাগি যার গই দে অইলে, এ বালু ইবা চকত্তুন ছুড়াইতে মুশকিল অর দে অইলে, হনো মানুষর দরবারত যাইয়েরে আম ফাতা দিয়েরে, চাঁচি চাঁচিয়েরে, রক্তর ফোঁয়ারে বালু ইবা বাইর গরা ফরে নাকি ন ফরে? ও দুনিয়ার মুসলমান অল, আম ফাতা দিয়েরে এ বালু ইবা চকত্তুন বাইর গরি ন ফাইল্লে, তহন ডাক্তরর হাছে যাইয়েরে অপারেশনর মাধ্যম দিয়েরে আঁই আদ্দে অনর চকত্তুন চকর বালু নিয়ালা ফরে নাকি ন ফরে? এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বইনাইন অল, আল্লাহ পাক রব্বুল আলামিন আঁই আদ্দে অনরে চক দিয়ে দে। এ চক সম্পর্কে আল্লাহ পাক রব্বুল আলামিন ফরমার, ألم نجعل له عينين। ও বান্দা, আঁই আল্লায় তোঁয়ারে দুয়া চক ন দি নে? এ চক আল্লাহ তাআলার বেশি বড় নিয়ামত। মেরে মুহতারাম দোস্ত বুজুর্গ, আঁই অনরার সামনে মাথা নিয়ামতর সম্পর্কে হতা হইবল্লা চাইদ্দে ন, হাত নিয়ামত ইয়ানর সম্পর্কে মৌজু রাখিদ্দে ন, ঠেং বড় নিয়ামত, এ ঠেংর সম্পর্কে মৌজু রাখিদ্দে ন, কলব বড় নিয়ামত, ইমান বড় নিয়ামত, আজিয়ার মৌজু ইন ন। আঁই আজিয়ার মৌজু আল্লাহর সাথে, আল্লাহর সাথে ফরামর্শ গরি, আঁর নফস দিয়েরে, আঁর নফসরে সামনে রাখিয়েরে, নফসরে দমাই রাখিয়েরে, আল্লাহর সাথে ফরামর্শ গরি অনরার সামনে যে মৌজু আঁই এখতিয়ার গরি, এ মৌজু অইলদে আঁই আদ্দে অনরে যে আল্লাহ তাআলা চক দিয়ে, এ চক যে আল্লাহর বড় নিয়ামত, এ চকর সম্পর্কে তিন্নান হতা হইবল্লা আঁই অনরার সামনে হাজির অইয়ি। আল্লাহর সাথে ফরামর্শ মানে ইস্তেখারা, ইস্তেখারা দুডা অইল্যা। উগ্গা অইলদে কলবি ইস্তেখারা, আর উগ্গা অইলদে স্বপ্নর মাধ্যমে আল্লাহর সাথে ফরামর্শ গরি ইস্তেখারা। যিবা বড় বড় আলেম অল, বড় বড় মুফতি মুহাদ্দিসিনে কেরাম অক্কল, আল্লাহর আউলিয়ায়ে কেরাম অক্কল যে ইস্তেখারা অনরার সামনে গরি দে, ইবা অইলদে মানে কি ঘুমর মাধ্যম দিয়েরে, ঘুম দিয়েরে, শেষ রাতিয়া আল্লাহর দরবারর মধ্যে হনো এক্কান জিনিসর নিয়ত গরি নাইট্টো। আল্লাহ, আঁর ঝির ফোয়া ফলানার সাথে বিয়া দিবল্লা চাইর। এই আঁর মাইয়াফোয়ার বিয়াগান এ মরতফোয়ার সাথে অইলে সুন্দর অইবো নাকি হারাফ অইবো? ইয়ান আল্লাহর সাথে মশওয়ারা গরন ইস্তেখারার মাধ্যমে, ঘুমর মাধ্যমে। ফরিষ্কার ফরিচ্ছন্নতা অই এবাদতর মাধ্যমে, ফরজ এবাদত ন গালি, হুকুকুল্লাহ, হুকুকুল ইবাদ, আল্লাহর হক, বন্দার হক আদায় গরি, নামাজ ফরি, দুই রাকাত নামাজ ফরি, ইস্তেখারার দোয়া ফরি, দুরূদ শরীফর মাধ্যমে ডান হাইত অই নেড়ি, পাক ফবিত্র থাকে দে হালতর মাঝে দুনিয়ার হনো কিয়র লই গল্প ন গরি, হনো কিয়র লই আলাপ আলোচনা ন গরি, একমাত্র আল্লাহর জিকির গইত্যে গইত্যে, দুরূদ শরীফ ফইত্যে ফইত্যে নেড়িলে হয়তো আল্লাহ তাআলা আজিয়া ন, একদিন ন, দুদিন ন, 3 দিনর মাথার মাঝে, 3 দিন ন অইলে 7 দিনর মাথাত, এভাবে কয়েকদিন গরাত থাকিলে আল্লায় অনরে এক্কান সঠিক সিদ্ধান্ত ইশারার মাধ্যমে অইলেও আল্লাহ অনরে জানাই দিবো, उसका नाम इस्तिखारा है। ইবা যে হনো কিয়ে গইল্লে দেহা যাইতো ন আবার। যে হনো কিয়র হতাও আবার এতেবার গরা যাইতো ন। ইয়ান আবার ভালা হক্কানি আলেমর হাছে যাই ইয়ান দরিয়াফত গরা। এন্দিল্লা উগ্গুয়া ইস্তেখারা গরনর তরিকা আছে। বড় বড় আলেম অল, ইমাম খতিব অল যারার আমল ভালা, তারারে দিয়েরে কিছু মানুষ অক্কলে ইস্তেখারা গরি চা। আঁই এক্কান দোয়ান গরিবল্লা চাইর, এ দোয়ান্নান গইল্লে আঁল্লা লাভ অইবো ন নাকি গুনারি অইবো? হুজুর, আল্লাহর ওয়াস্তে আঁর লাক্কে জিনিসসান এক্কা চাই চাইয়ো না। তহন হুজুরর হাতর মাঝে কিছু হাদিয়া তোফা দি, যেহেতু ইয়ানল্লা এক্সট্রা এক্কান কি লওয়া ফরে, হ্যাঁ, সময় লওয়া ফরে, এক্সট্রা এক্কান সময় দেওয়া ফরে, ইবাত্তু গুনাত্তু বাঁচি থাকা ফরে, বউত কিছু আমলর দরকার। বিলা আমল মানুষ অক্কলর ইস্তেখারা দি কি ন, হাছ ন। এ অইলো ইস্তেখারা। আর অইলো কলবি ইস্তেখারা, অনত্তু হনো এক্কান জাগার মাঝে অনরে হনো কিয়ে দাওয়াত দি, বুইজ্জো না যে, ইমার্জেন্সি অনত্তু অবশ্য যাওয়া ফরের, ন যাই ন ফারিবা। এহন ইস্তেখারা গরা ফইলে রাইত ঘুম যা ন ফরের। এহন রাইতও সুযোগ নঅর। তহন অনে দুই রাহাত আল্লাহর দরবারত নামাজ ফরি হাত তুলি, অনর এক্কান কলবর রুজাহান চাইবান অনে। হইক্কা বেশি অনর দিল তাওয়াজ্জু অর। হন মিক্কা অনর রুজাহান বেশি অর। অনর আকলরে উগ্গা অনে মাফ দি চাইবান, নামাজ ফরি, দুই রাকাত নামাজ ফরি, দুরূদ শরীফর মাধ্যমে হাত তুলি, চোখ বন্ধ গরি আল্লাহর হাঁছে বেগ্গুন বুঝাইবান, আল্লাহ, গুনাগার বন্দা, আঁই এক্কা অনল্লা কলবি ইস্তেহারা গরিবল্লা চাইর। এভাবে অনর কলবর রুজহান অনত্তু এক্কান মানি লওয়া ফরিবো, অনর কলবে হঁইক্কা বেশি কি দের, ফায়সালা দের। অনর হালত, শরীল ফাতলা, অনর মুসিবত দূরে দেহা যার, অনত্তুন আত তুলনর ফর অইতে লইয়েরে কলব ফাতলা লাগের, আল্লাহ অনর লই রাজি দিয়ান দেহা যার, অনর মুসিবত দূর অইয়ে দিয়ান দেহা যার, নেলন অইতে লইয়েরে ভাগ্যলক্ষ্মী দেহা যার, যে হনো পদ্ধতি অনত্তু ফাতলা আতলা লাগের, শান্তি দেহা যার, অশান্তি দূর মিক্কা দেহা যার, শরীল ফাতলা আতলা দেহা যার, তইলে ইবার অইলদে কলবি রুজহান, কলবি ইস্তেখারা। ইবার মাধ্যম দিয়ো হনো হনো সময় কি লওয়া যায়, সিদ্ধান্ত লওয়া যায়। ইবা অইলদে হঠাৎ সিদ্ধান্ত লওনর ইস্তেখারা। ইস্তেখারা মানি আল্লাহর লই মশওয়ারা গরন, আমলর মাধ্যম দি, সহি আমল দি। তইলে ওই সহি আমল দিয়রে ইস্তেহারা, আল্লাহর সাথে ফরামর্শ গরি নেককার মানুষ অক্কলে যে হনো হাজ উদ্যোগ লয়, যে হনো হাম ঠেং দে, কদম। এই মেরা মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন, হনো ইমাম অল, খতিব অল, ওয়াইজ অল, তবলিগিওয়ালা, হক্কানি দিনদার মানুষ অল যারা আছে, হক্কানি আলেম অল যারা আছে, হনো হনো সময় ছোডত্তু ছোড, বড়ত্তু বড় হনো হাজর মাঝে কদম দিবার সময় মাঝে আল্লাহর সাথে ফরামর্শ গরে। এন্দিল্লা ফরামর্শ গরি, আঁই অনরার সামনে আজিয়া চোখ সম্পর্কে তিন্নান হতা হইবল্লা নিয়ত গইজ্জি। আল্লাহ এখলাসর নিয়তে হইবল্লা, আমলর নিয়তে হইবল্লা তৌফিক দউক, আমিন। মেরা মোহতারাম দোস্ত বুজুর্গ, তিন কিসিম্মা চোখরে বলে আল্লাহ পাক রব্বুল আলামিন জাহান্নামর অইনর মাঝে ফুরিতে ন দিবো, সুবহানাল্লাহ। এবং জাহান্নামত চাইবল্লা সুযোগ ন দিবো, জাহান্নামরেও তিন কিসিম্মা চাইবার সুযোগ গরি ন দিবো, সুবহানাল্লাহ। হ কিসিম্মা যে? তিন কিসিম্মা চোখে জাহান্নাম ন দেখিবো। অথবা তিন কিসিম্মা চোখরে হনে ন দেখিবো? অথবা তিন কিসিম্মা চোখ জাহান্নামর অইনত্তুন বাঁচি থাকিবো। হতা বুঝা যাইয়ে নে দে? তিন কিসিম্মা চোখ জাহান্নামর অইনত্তুন, তিন কিসিম্মা চোখে জাহান্নাম ন দেখিবো, তিন কিসিম্মা চোখরে হনে ন দেখিবো? জাহান্নাম। মেরা মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন, এ তিন কিসিম্মা চোখ আঁই এদ্দে অনত্তুন আছে নে এক্কা চাইয়ো। ও পর্দানশীন মা বোনাইন, এই তিন কিসিম্মা চোখর বাইরে যদি আঁই এদ্দে অনর চোখ অয় দে অইলে, এ চোখ ইনত্তুন হামাহা জাহান্নাম চা ফরিবো, অথবা জাহান্নামে চোখ ইনরে চাইবো, আর না হয় এ চোখ ইনত্তুন হামাহা জাহান্নামর অইনত জ্বলা ফরিবো। ইয়ত এক্কান ফাসাহাত বালাগতর মুরাদ আছে, যারা হক্কানি রব্বানি আলেম অল ভালা গরি এলম ফইজ্জে তারা জানিবো ফাসাহাত বালাগতর কায়দা। হনো হনো সময় জুজ হইয়েরে কুল মুরাদ ল। হান টাইনতে কি আই যাগই? মাথা আই যায়। চোখ জাহান্নামত যাইবো মানি কিও জাহান্নামত যাইবো? এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, এ ও মা পর্দানশীন মা বোনাইন, এ তিন কিসিম যিন হুজুরে বয়ান গরিবো, ওয়াইজে বয়ান গরিবো মা, আঁরে আঁই নফসরে হইদ্দে, আঁর নফসরে হই। ও পর্দানশীন মা বোনাইন, অনরার নফসরে খেতাব গরি হইবা। মৌলানা সাবে যে তিন কিসিম্মা চোখর হতা বয়ান গরিবো, আঁই গুনাগার বন্দা দে বন্দির চোখিন এ তিন কিসিম্মার ভিতরে আছে না নাকি নাই? এ তিন কিসিম, যে তিন কিসিম্মা চোখরে জাহান্নামে ন দেখিবো, জাহান্নামরে ন দেখিবো, যে তিন কিসিম চোখে জাহান্নামর অইনত্তুন বাঁচি থাকিবো, আঁই এদ্দে অনর চোখিনে জাহান্নামর ভিতরে শামিল আছে না নাকি নাই একটু খেয়াল গরি চাইয়ো। 1 নম্বর চোখ, তাবরানি শরীফর হাদিস, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, عين بكت من خشية الله। 1 নম্বর কিসিম চোখ, যে চোখ জাহান্নাম ন দেখিবো, জাহান্নাম ন দেখিবো, যে চোখরে জাহান্নামর অইনে ন জ্বালিবো, 1 নম্বর চোখ অইলদে যে চোখ হাঁদে দে, মাইনষে মারে দে হাঁদে দে ন, ফুজ্জিয়াইন বিয়া দি ন ফারে দে হাঁদে দে ন, ফুজ্জিয়াইন্দল্লা খুশি গরি হাঁদে দে ন, সম্পদ হাসিল গরিবল্লা হাঁদে দে ন, সম্পদ ফুরি গিয়ে দে ইনল্লা হাঁদে দে ন, একমাত্র হাঁদে দে আল্লাহর ডরে হাঁদে, সুবহানাল্লাহ। ও দুনিয়ার মুসলমান, এক নম্বর ওই চোখ, যে চোখে একমাত্র আল্লাহ হনো আঁর আমলর হারনে হনো আঁরে জাহান্নামত লই যাইবো নে, ইয়ানর ডরে হাঁদের, দুনিয়ার হনো কিছুল্লাই হাঁদের দে ন। ও ফর্দানশীন মা বোনাইন অল, আঁই দনত্তুন যের ফোয়া বিয়া দিবার সমত চোখ দিয়রে যে ফানি ঝরে, ফোয়া যদি মুশকিলত ফরেদ্দে অইলে চোখ দিয়রে যে ফানি ঝরে, ফোয়া যদি মারা গিয়েদে অইলে, জামাই মারা গিয়েদে অইলে, বউ মারা গিয়েদে অইলে জামাইত্তুন, জামাই মারা গিয়েদে অইলে বউত্তুন, মা বাপ মারা গিয়েদে অইলে ফুজ্জিয়াইনত্তুন, ফুজ্জিয়াইন মারা গিয়েদে অইলে মা বাবত্তুন, আঁই দনত্তুন সম্পদ হারাই গেলে যে চোখর ফানি ঝরে, ইন বেগ্গুনরে 10 ভাগ গরি যদি এক ভাগ যদি সারা জীবনর মাঝে অনত্তুন চোখর ফানি ফইত্তো, অনর ফতোয়া অনে দি ফাইত্তা, আল্লাহ তাআলা অনর চোখরে জাহান্নামর আইনত্তুন হেফাজত ফরমাইবো। কিন্তু মেরা মোহতারাম দোস্ত বুজুর্গ, মানুষর হতা হইবল্লা আইস্যি দে ন, আঁই গুনাগার বন্দার হতা আঁই নিজে হইদ্দে, আঁর এই দুই চোখরে খেতাব গরি আঁই হইদ্দে, ও চোখ, তুই তোর মার লাই যতদিন যতবার হান্দিলি, তোর বাফর লাই যতবার হান্দিলি, তোর দাদা দাদি নানা নানি মারা গেইলে যতবার হান্দিলি, মুশকিলত ফরি, বেরামত ফরি যতবার হান্দিলি, ও দুই চোখ, তুই আঁর বেশি আদরর চোখ দে হতল্লাই, হনো সময় যদি ধুলাবালু দেহা যাদ্দে অইলে, আগে হঠাৎ গরি এই দুই চোখর হেফাজত গইজ্যি নে নাকি ন গরি? কিন্তু ওই চোখ, তুই দুই চোখর হারনে আঁত্তু হনো জাহান্নামত জ্বলা ফরিবো নে, হনোদিন এই দুই চোখে জাহান্নামর আইনর জ্বালানি হাইন্দে দে নাই। এই দুই চোখ আল্লার ডরে হাইন্দে দে নাই, দুনিয়ার সম্পদ হারানোর ফরে হাইন্দে, মা বাপ ফরানোর হারনে হাইন্দে, মা বাপ বেয়ারাম অনর হারনে হাইন্দে। আল্লারে রাজি খুশি গরিবার নিয়তে হনোদিন ন হাঁদে। কিন্তু রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, এক নম্বর ওই চোখরে আল্লায় জাহান্নামর আইনত্তুন আল্লাহ হেফাজত ফরমাইবো, জাহান্নামরেও চাইতো ন দিবো, জাহান্নামও ন দেখিবো, জাহান্নামর আইনত্তুন হেফাজত ফরমাইবো। ওই চোখ, যে চোখ বাকাত মিন খাশিয়াতিল্লাহ, আল্লার ডরে হাইন্দে, সুবহানাল্লাহ। আঁরা শুক্রবার দিন জুমার নামাজ ফরি, হুজুরে যে এত্তে হর, ইমাম সাব হুজুর আছে না যে? আঁরার ইমাম সাব হুজুর না যে? হাছা হাছা মিক্কা আইজন গই না, দূরকা গিয়ন গই। খানা খাই ন নাই? মেরা মোহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, এই যে চোখ ইমাম সাহেব, খতিব সাহেব জুমার নামাজ শেষ গরনর ফরে যেত্তে রব্বানা আতিনা ফিদ দুনিয়া হঅ, মাইকর মাঝে যেত্তে খতিব অল, ইমাম অল রব্বানা আতিনা ফিদ দুনিয়া হইয়েরে হাত উঠা, আঁই দনিয়র রসমি হাত উঠানোর ফরে ইমাম এদ্দে খতিব অলে বিরহমাতিকা ইয়া আরহামার রাহিমিন হনর ফরে ফরে আঁই দনিয়র খতিব সাহেবর ফরে ফরে মুখর মাঝে হাত দুনিয়ার মুছি দিয়রে মুনাজাত শেষ অই গিয়ই, এ চোখ দিয়রে বিন্দু ফরিমাণর চোখর ফানি বাইর ন অয়, নাউজুবিল্লাহ। অথচ হাদিসর মধ্যে আছে, ফাইন লাম তাবকু ফাতাবাকু। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরদফোয়া, আল্লার দরবারর মাঝে মুনাজাত গরিবার সময় হাঁদিবল্লা চেষ্টা গরিবা। হাঁদানি যদি ন আইয়েদ্দে অইলে, কমস কম হাঁদানির বান ধরি অইলে আল্লার দরবারত দরখাস্ত গরিবা। বান ধইল্লে ফায়দা আছে। হাঁদানির বান ধইল্লে বউত কিছু সস্তা ফা। তবলিগর বান ধইল্লে বউত কিছু তো সস্তা ন দে। তবলিগিওয়ালা যেত্তে দোয়ানত যা, বুইজ্জো না যে দোয়াইন্যে, ও মারে মাশাআল্লাহ তবলিগিওয়ালা, মাথার মাঝে টুপি আছে। এন হইয়েরে কি দে, বহু কিছু জিনিস সস্তা গরি রাখে। গরুর গোস্ত কিনতে গিয়ে দে এডে, বেগ্গুনত্তুন লদে 900 টিঁয়া দেরে, ওডো, তবলিগি সাথী অলরে এক্কা হমাই দেছ না? ও ঠিক আছে, তবলিগি সাথীর উপলক্ষে 100 টিঁয়া হমাই দিলাম। হমাই দিয়ে নাকি ন দে? আর একজনে তারপর দিন তবলিগি সাথী কেনগরি বুইজ্জোস উডো তবলিগি সাথী দিয়ান, হয়তো মাথার মা টিক্কা আছে। গোস্ত কিনতে আইগ্গো আইস্যি দি টিক্কা থাকিলে দে, তবলিগি দিয়ান বুঝি ফাইজ্যি। তুই টিক্কা থাকিলে মাথার মাঝে তবলিগি দিয়ান বুঝে ফাল্লা আইন হই, তারপর দিন একবারে লাম্বা টিক্কা মাথাত দিয়ে গোস্তর দোয়ানত হাজির গিয়ে আগে আগে। তবলিগি সাথী হিসাবে 100 টিঁয়া সস্তা না নে? টিক্কা মাথার মাঝে দূর গরি, লাম্বা গরি দি। তখন গোস্ত অলা ফুছার গরেদ্দে বলে, তুই তবলিগি সাথী দিয়ান, ঠিক আছে, ঠিক আছে, তবলিগর মাঝে 6 নম্বর হঅ দে, 6 নম্বর ব্যাখ্যা গরি মুখস্থ হঅ তুই। এবার আর মুখ বন্ধ অই গিয়ে। তবলিগর 6 নম্বর, তবলিগর ন যা দে অইলে, তবলিগি ন অই দে অইলে। 6 নম্বর হনদিন হাজিরা দিত ফারিবো? তবলিগত যনর ফরদ্দে 1 মাস মেহনত গরি 6 নম্বর হাজিরা দিয়া ফরে। বউত হষ্ট, 6 নম্বর মানি অনে এগ্গুয়া আওয়াম সাথীর এগ্গুয়া আলেম বনি গিয়ন গই দে। 6 নম্বর মুখস্থ গরি জাররা জাররা বয়ান গরিবার তাকত আইস্যে মানি, বুঝিয়রে আর জনরে বুঝাই ফারন মানি, তবলিগর আলেম, তবলিগি আলেম। বউত বড় এলম। 6 নম্বরর ভিতরে ফুরা উম্মতর গুরা তকাজারে ইমানদারর রাস্তার মাঝে আননর তরিকারে গুরা 6 নম্বরর ভিতরে শামিল গইজ্জে, সুবহানাল্লাহ। তো ইয়ান বুঝাইবাল্লাই চাইদ্দে মেরে মোহতারাম দোস্ত বুজুর্গ, ইবে তবলিগি সাথী নইলেও, তবলিগর বান্দরি অইলেও 100 টিয়া গুস্ত, গুস্তর দাম 100 টিয়া হামাইবার সুযোগ। এতল্লাই হনো হনো জাগার মাঝে তবলিগি সাথী অলরে ফইয্যন্ত নিষিদ্ধ গরে দে। অর্থাৎ চাইরগান হাম বেশি বেশি গরিবা, চাইরগান হাম এব্বে ন গরিবা, চাইরগান হাম হম গরিবা। এব্বে ন গরিবা হদ্দে, ন গইত্তো হইয়ে দে, এর ভিতরে এক্কান অইলদে, কি হদ্দে, সুয়াল ন গরিবা, সুয়ালর বান ন ধরিবা। সুয়াল গরি ন ফারে, সুয়াল গরন হারাম। বউত সময় বাজার গইত্তো ফাটাইলে তবলিগি সাথী অলরে, অত সদাই আমি কে থাকো, জোয়ান জোয়ান ফুয়াইন আইক্কে নতুন মিক্কে যাদু। অত বেটা এডে কি দোয়ানর মাঝে 50 টিয়া লইবো 1 কেজি মুলা, ও যারা খেতি দি ইতারা যাই। হাইল্লে এত্তর মুলা খেতি তো আঁরাত্তু টিয়া লইবো হনদিন। আবার সোজা দোয়ানত ন কিনি মুলা খেতিত গিয়ে। "আকু, আসসালামু আলাইকুম। আঁরা তবলিগি সাথী অলা, মানে কি? তো অনরা আজি এক্কা ইক্কা, অনরা এক্কা তরহারি লই, ও মারে তরহারি, অনরাত্তু টিয়া দিয়া ফইত্তো ন। গলন নে, দরজাগান খুলি, গলি, যা মনে হয় তা লই যন।" ইবা অইলদে সুয়ালর বান ধইজ্জে দিয়া। সুয়াল গইজ্জে দে না, সুয়ালর বান ধইজ্জে দে। সুয়ালর বান ধরন হার জাগার মাঝে নাজায়েজ। হনো হনো জাগার মাঝে সুয়ালর বান ধরন হারাম কারার দি। কিন্তু মেরা মোহতরম দোস্ত বুজুর্গ, ফরদানশীন মা বইনাইন অল, সুয়াল গইল্লে যেন্দিল্লা দে, সুয়ালর বান ধইল্লেও এন্দিল্লা ফাইবার আশা থাকে, সুয়ালর বান ধইল্লেও হম টিয়া দিয়রে তরহারি কিনি আনিবার তাকত থাকে। দুনিয়ার মালিকে যুদি সুয়াল গইল্লেও দেদ্দে অইলে, সুয়ালর বান ধইল্লেও দেদ্দে অইলে, আল্লার দরবারর মধ্যে সুয়াল গইল্লে তো দিবো তো দিবো, সুয়ালর বান ধইল্লেও আল্লাহ তাআলা গ্যারান্টি গ্যারান্টি অনরে দিবো। ও দুনিয়ার মুসলমান অল, এহতল্লাই ফাতাবাকু ফাইন লাম তাবকু ফাতাবাকু। ও ফরদানশীন মা বইনাইন অল, আল্লার দরবারর মাঝে হনো এক্কান চাইবার সময় যুদি অনত্তুন হাঁদানি ন আইয়েদ্দে অইলে, আঁই এদ্দে অনরে হাঁদানির বান ধরি আল্লার দরবারর মাঝে দরখাস্ত দিয়রে আল্লার সাথে মুনাজাত গরিবল্লা আঁই এদ্দে অনরে তালিম দি। এহতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, হনো মানুষ যুদি আল্লার দরবারর মাঝে মুনাজাত গরিবার সময় মাঝে চকর ফানি ন আইয়ে, আঁরার আকাবিরিন হজরত অক্কলে আঁই এদ্দে অনর সামনে এক্কান তরিকা দেহাই দি। ও ফরদানশীন মা বইনাইন অল, অনে ইমাম সাহেবর ফোঁয়ারে হাত তুলনর ফরে চকর ফানি ন আইয়ে। ফাইজ্জা মানুষ বেগ্গুন ঈদর দিন যেত্তে মুনাজাত ধরে, কিয়ত্তুন বাফর হতা মনত উডে, কিয়ত্তুন মার হতা মনত উডে, কিয়ত্তুন দাদা দাদির হতা মনত উডে, কিয়ত্তুন নানা নানির হতা মনত উডে, কিয়ত্তুন এগানা গুষ্টির দান গরর হতা, বান গরর হতা মনত উডে, জামাই মরি গিয়ে দে ইবাত্তুন, বউ ইবাত্তুন জামাইর হতা মনত উডে, আর বউ মারা গিয়ে দে ইবাত্তুন, এ জামাই ইবাত্তুন নিজর বিবির হতা মনত উডে। দরিয়া ফারাই Malaysia, America, London, Japan, Europe, Canada যাইবার সময় মাঝে, দরিয়া ফারাইবার সময় মাঝে, দরিয়ার মাঝে মরি গিয়ে দে হুজ্জিয়াইন্দর হতা মনত উডে। আজি 1 বছর ন, বহু বছর ফইয্যন্ত জিয়লখানার কদি বইন্যে দে, এ হুজ্জিয়াইন্দর হতা মনত উডি, ঈদর দিন বহু মানুষ অলর চকত্তুন চকর ফানি ঝরে নাকি ন ঝরে? কিন্তু মেরা মোহতরম দোস্ত বুজুর্গ, ও ফরদানশীন মা বইনাইন অল, আবার ধান ডাকে, বান ডাকে, এন কিছু মানুষ অল আছে, যে মানুষ বাফ মারা গেলেও, মা মারা গেলেও, ফুজ্জিয়াইন থাকিলেও, ন থাকিলেও, জিয়লখানার কদি বনিলেও, ন বনিলেও, মানুষ ইবার চোখ দিয়রে হনো মানুষে চকর ফানি বাইর অদ্দে ন দেখে। এন্দিল্লা সঙ্গেদিল আদমি, ফাত্তরিলা দিলওয়ালা মানুষ আঁই এদ্দে অনর সমাজর মাঝে আছে নে নাকি নাই? সমাজর হতা বাদ দন। আঁরা এডে যারা আইস্যি, এডে ভিতরে এন্দিল্লা মানুষও আছে, বাফ মরি গিয়ে দে চকর ফানি ন ঝরে এন্দিল্লা মানুষ আছে। কিন্তু মেরা মোহতরম দোস্ত বুজুর্গ, ফরদানশীন মা বইনাইন অল, চোগর ফানি ঝরাই ফরন ইয়ান এক্কান দিনদারিয়তর আলামত, নেককারিয়তর আলামত। চোগর ফানি ঝরাই ফরন ইয়ান এক্কান নেককার মানুষর ফরিচয়। হেতল্লাই শুক্রবারর দিন ইমাম সাহেবর মোনাজাত ধরনর ফরেও যদি চোগর ফানি ন আয়, খতিব অলে ওয়াজ গরিয়রে শেষ সময় মোনাজাত ধইল্লে দেশর হতা হইলেও, মাদ্দে বাবার হতা হইলেও, মরি গিয়ে দে উনর হতা হইলেও চোগর ফানি ন আয়। আঁরার আকাবিরিন হযরত অক্কলে ফরমান, এন্দিল্লা সঙ্গদিল মানুষ, চোগর ফানি বন্ধ অই যাগই, চোগর ফানি ন আয় দে হনো মানুষ থাকে দে অইলে দুইয়ান আমল গরিবা, এই দুইয়ান আমলর বিনিময়ে আল্লাহ তাআলা আঁই দে অনর চোগত্তুন বলে চোগর ফানি ফেলাইবো, আলহামদুলিল্লাহ। 1 নম্বর আমল, অনে এক মন এসি অইয়েরে জিকির গরিবা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। এভাবে কমপক্ষে 100 বার পর্যন্ত জিকিরর মাঝে শামিল অইবা। ফায়দা কি অইবো? হনো মানুষ যদি কালিমায়ে তৈয়বার বারবার জিকির গরে দে অইলে আল্লাহ তাআলা মানুষ ইবার জিকিরর মাধ্যম দিয়রে মানুষ ইবার কলবর মাঝে নেফাকি থাকে দে অইলে এই নেফাকিয়ত উনরে বাইর গরি ফরিষ্কার জাগা বানাই দিবো, আলহামদুলিল্লাহ। নেফাকি অনর কলবত্তুন যদি ফরিষ্কার অই গিয়ে দে অইলে, এডে ফাকিয়ে জাগা ফাইবো নাকি ন ফাইবো যে? নেফাকি নেলি গেলে ফাকে জাগা ফাইবো নাকি ন ফাইবো? এহন মেরে মুহতারাম দোস্ত বুজুর্গ, অন্য হাদিসের মধ্যে আছে, হনো মানুষ যদি 100 বার যদি কালিমায়ে তৈয়বার যদি জিকির গরে দে অইলে, আল্লাহ তাআলা মানুষ ইবার চেহারারে কিয়ামতর ময়দানের মাঝে 14 দিন্না চাঁদর মতো উজ্জ্বল অইয়েরে তুলিবো, আলহামদুলিল্লাহ। বহু ফায়দা অল আছে কালিমায়ে তৈয়বার জিকিরর। এহন মেরে মুহতারাম দোস্ত বুজুর্গ, 1 নম্বর তরিকা চোগর ফানি ঝরানর, এক মন একসু অইয়েরে, জায়নামাজত বইয়েরে, মসজিদর কোনাত বইয়েরে, ঘরর ভিতরে বই বই। ও মা, ফর্দার আড়ালে মা, যে সমস্ত মা অলে হাত তুলনর ফরেও চোগর ফানি ন ঝরে, যদিও মরতফুয়াইন্দর তুলনায় মাইয়াফুয়াইন অক্কলর কলব নরম, ইয়ান কিতাবর ভিতরে হাদিসের মধ্যে লেখা আছে। এন অইলেও তারফরে এন কিছু মাইয়াফুয়াইন অল আছে, গুনার হারনে, জেনার গুনার হারনে, চুরির গুনার হারনে, তুহমতর গুনার হারনে, গিবত শেকায়তর গুনার হারনে, স্বামীর নাফরমানি, মাদ্দে বাবার নাফরমানির গুনার হারনে যে সমস্ত মাইয়াফুয়ার কলব আন্দাইজ্জা বনি গিয়ই, এই সমস্ত মাইয়াফুয়াইন্দে যদি আল্লাহর দরবারের মধ্যে চোগর ফানির মাধ্যম দি গুনা মাফ চাইতো চান, 1 নম্বর আমল, অনর নমাজর স্থানত বই বই দুনিয়ার খেয়াল বিয়াগ্গুন বাদ দি দিয়রে লা ইলাহা ইল্লাল্লাহ 100 বার ফরনর ফরে মনে মনে হইবা, রব্বিরহামহুমা কামা রব্বায়ানি সগীরা, রব্বিরহামহুমা কামা রব্বায়ানি সগীরা। 100 বার ফুরাইতে ন ফুরাইতে আল্লাহ তাআলা এ সাঙ্গাদিল আদমি, ফাত্তরিলা দিলওয়ালা মানুষ অইলেও আল্লাহর বান্দাবান্দি ইবার চোখ দিয়রে গরগরাই চোগর ফানি ঝরাইবো। কিন্তু শর্ত দিল মন খেয়াল থাকা ফরিবো। ইল্লাল্লাহ, ইল্লাল্লাহ জিকির গরিবা, আবার কি হদে ভাত রাইন্দনে, সালান রাইন্দনে, সালান মাঝে গত হাইল্লা সালান আননি অইয়ে, হরুল মাছর সালান রাইন্দো দে, গিয়া মাছ কেঁচা মিক্কে থাকি গিয়ে, কচুর চারা ন অইয়ে যে, কি হদে বাইয়ন ন অইয়ে যে, টমাটো ন অইয়ে যে, বেড়াই আঁরিক্কে চাই দেক্কে, বাইয়ন আলুগুলা আঁরিক্কে চাই দেক্কে, ইন হইলে হাম ন অইবো এর ভিতরে। আবার মাঝে মাঝে ফোনে যাইবো, দোয়ান খানো গুলো যাই যে, আঁই জিকিরত বসি দিয়া। ইন হইলে হাম ন অইবো। এক মন একসু এক ধিয়ানে 100 বার জিকির, 100 বার এই দোয়া। লা ইলাহা ইল্লাল্লাহ জিকির, আর রব্বিরহামহুমা কামা রব্বায়ানি, শ্রেষ্ঠ দোয়া মা বাবার লাই। এই দোয়া ইন বারবার, বারবার যদি অনে মোনাজাতর সময় যেত্তে গরাত থাকিবা, আল্লায় অনর চোখ দিয়রে অটোমেটিকলি চোগর ফানি বাইর গরিবো, আলহামদুলিল্লাহ। এতলা মেরে মোহতারাম দোস্ত বুজুর্গ, এই চোখ দিয়রে চোগর ফানি ঝরে দে এন্দিল্লা চোগর কিয়ল্লা আঁই দে অনত্তুন জরুরত অয়। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, হাদিসের মধ্যে আছে, ও ফর্দানশীন মা বোনাইন, এ চোখ দিয়রে যদি ফানি ঝরে দে অইলে, অনত্তুন বুঝা ফরিবো, আল্লাহ তাআলা অনর গইজ্জে দে গুনাহ ইয়ানরে মাফ গরি ফেলার, আলহামদুলিল্লাহ। এই হাদিসের মধ্যে, এই তবরানি শরীফের হাদিসের মধ্যে আল্লাহর নবী ফরমার, "وعين بكت من خشية الله", যে চোখে হাইন্দে দে দুনিয়ার হনো কিছু ফাইবল্লা, গিয়ে দে ইয়ানল্লা, আর গিয়ে দে ইয়ানল্লা, নতুন এক্কান ফাইবল্লা, দুনিয়াবি কিছুল্লা হাইন্দে দে ন, আল্লাহর ডরে যদি এ মানুষ ইবার চোখ দিয়েরে চোখর ফানি ঝইজ্জে দে অইলে, আল্লাহর নবী হাদিসের মধ্যে ফরমার, জাহান্নামে বলে মানুষ ইনর চোখ ন দেখিবো, সুবহানাল্লাহ। জাহান্নামরে বলে মানুষ ইবার চোখে ন দেখিবো, সুবহানাল্লাহ। জাহান্নামর অইনে বলে মানুষ ইবার চোখরে বলে জ্বলাই ন ফারিবো, সুবহানাল্লাহ। চোখ দিয়েরে ফানি আইয়ে দে এন্দিলা চোখল্লা আল্লাহর দরবারর মাঝে আরজু গরি ফাইজ্জুম না ইনশাআল্লাহ। আকাবিরিন অক্কলে যে তরিকা লইয়েরে দোয়া গইজ্জে, قلب شاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتا رہوں تیرے رضا کے واسطے۔ আয় আল্লাহ, আঁরে শুকুর গুজার কলব বানাই দঅ, শুকুর গুজার কলব দঅ, আঁর কলবরে শুকরিয়া গরইয়া বানাই দঅ। আঁর বিবি এদুন হষ্ট গরি রান্না গইজ্জে, মজা অইলেও ন অইলেও, লবণ বেশি অইলেও, হম অইলেও, আঁরে ভুল ধরিয়া ন বানাইও। আয় আল্লাহ, আঁরে আইব ধরিয়া ন বানাইও। আঁর কলব ইয়ান হামিশা যেন শুকরিয়া গরে, এন্দিল্লা শুকুর গুজার কলব বানাই দঅ। আর আঁরে এন হাঁদইয়া চোখ দঅ, আঁর চোখরে এন্দিল্লা হাঁদইয়া চোখ বানাই দঅ, যে হাঁদিতে হাঁদিতে আঁই বন্দায়ে অনে আল্লাহরে রাজি গরি ফেলাইত ফারি, আলহামদুলিল্লাহ। তাইলে 1 নম্বর, যে চোখে আল্লাহর ডরে হাঁদে, এই চোখ হড়ে ন যাইবো? জাহান্নাম। এরপর 2 নম্বর, মেরা মোহতারাম দোস্ত বুজুর্গ, وعين حرست في سبيل الله। ও পর্দানশীন মা বোনাইন, ওই চোখ বলে জাহান্নামর মাঝে ন জ্বলিবো, জাহান্নামে ন দেখিবো, জাহান্নামরে ন দেখিবো। যে চোখ আল্লাহর রাস্তার মধ্যে ফাহারাদারি গইজ্জে, সুবহানাল্লাহ। ও মেরা মোহতারাম দোস্ত বুজুর্গ, নিজর ওতন লইবল্লা, দেশ লইবল্লা, বহু নেককার বন্দা অক্কল আল্লাহর রাস্তার মধ্যে নিজর বিবি বাইচ্চা ফোয়া ছাওয়াল বেগ্গুনরে দেশর ভিতরে জাগা বজাগা রাখিয়রে, নিজর মা বাবার চেহারা বাদ দিয়রে, নিজর ফুজ্জিয়াইন্দর নুরানি চেহারা বাদ দি, নিজর বিবির মিক্কা চাইলে সোয়াব অইবো দে, সোয়াবর চেহারা বাদ দি দিয়রে, নিজর নাগি হাডা ওতন, নিজর দেশ লইবল্লা, রাত যারগই, দিন যারগই, কাফের অক্কলর ডরে ডরে আল্লাহর রাস্তার মধ্যে চোখ ইনে ফাহারা দের নে নাকি ন দের? এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, হর উগ্গা মুসলমান অক্কলর কলবর ভিতরে কাফের অক্কলর লইয়রে মোকাবেলা, মুজাদালা, মুবাতালা গরিবল্লা বুলিয়রে, কাফের অক্কলর লইয়রে লড়াই গরিবল্লা, হর উগ্গা মুসলমান অক্কলর দিলর ভিতরে বলে তমন্না থাকা ফরিবো। আর না হয় মানুষ ইবা কলবর ভিতরে নেফাক লইয়রে দুনিয়ার জমিনত্তুন এন্তেকাল ফরমাইয়ে, নাউজুবিল্লাহ। ও দুনিয়ার মুসলমান অল, যুদ্ধ ফরজ, জিহাদ ফরজ অইলেও ন অইলেও, কাফের অক্কলর লইয়রে লড়াই গরন ফরজ অইলেও ন অইলেও, অনে যে হনো দেশর মাঝে থাকক না কেন, মুসলমান যদি অই থাকন দে অইলে, অনর কলবর ভিতরে হামাহা হামাহা বদ্দিন অক্কলর লইয়রে লড়াই গরিয়রে মুসলমানর হক লইবল্লা কলবর মাঝে তমন্না থাকা ফরিবো। মেরা মোহতারাম দোস্ত বুজুর্গ, এন চোখ আছে, যে চোখে রাত যারগই, দিন যারগই, সুদ্দর মার চেহারা চাইবার সুযোগ নঅর, সুদ্দর বাবার চেহারা চাইবার সুযোগ নঅর, সুদ্দর ফুজ্জিয়ান বিবি বাইচ্চার চেহারা চাইবার সুযোগ নঅর, ফাইজ্জা মাইনষর ফোয়ারে দোয়ানত বইয়েরে সনাবুট চা হাইবার, ফান হাইবার সুযোগ নঅর, ফাইজ্জা মাইনষর ফোয়ারে ঈদ যাফন গরিবার, ঈদর নামাজ ফরিবার সুযোগ নঅর, ফাইজ্জা মাইনষর ফোয়ারে শুক্রবার জুমার নামাজ ফরিবার সুযোগ নঅর। হদুন হষ্টর মাধ্যমে ঈদর নামাজ ফরে, জুমার নামাজ আদায় গরে, হষ্টর মাধ্যমে থাকিলেও ন থাকিলেও যা আছে তা হাই হাইয়েরে ফরান বাঁচাই বাঁচাই কাফের অক্কলর লইয়েরে যারা মুসলমানর ফুজ্জিয়াইনর লড়াই গরের, এ ফুজ্জিয়াইন অক্কলর চোখ ইন আল্লাহর রাস্তার মধ্যে এমন ভাবে পাহারাদারি গইজ্জে, যে পাহারাদারি আল্লাহ তাআলা কবুল গরি, এ চোখ ইনরে বলে আল্লাহ তাআলা জাহান্নামর অইনর দ্বারা ন ফুরাইবো। আলহামদুলিল্লাহ। وعين بكت وعين حرست في سبيل الله। ও পর্দানশীন মা বোনেরা, অল, এন মরতফুয়াইন বিয়াইবল্লা, এন মাইয়াফুয়াইন বিয়াইবল্লা তৈয়ার অইবা। যে মরতফুয়া সাহাবিয়া মাইয়াফুয়াইন অক্কল যেন্দিলা কলবর মাঝে তমন্না আছিল, এন এন সাহাবিয়া মাইয়াফুয়াইন অল আছে। উগ্গুয়া ফুয়া আল্লাহর রাস্তার মধ্যে শহীদ অই গিয়ই, আর উগ্গুয়া ফুয়া আল্লাহর রাস্তাত শহীদ অই গিয়ই, আর উগ্গুয়া ফুয়া আল্লাহর রাস্তার মধ্যে শহীদ অই গিয়ই। অশান্তি দেহা যার বুলি তাকি দাঁড়িয়ে ফুছার গইজ্জে, ও আল্লাহর নেক বন্দি সাহাবি, অনর চকর ফানি কেল্লা ন ঝরের, অনর চকর ফানি কেল্লা ঝরের না, মুক্কা হালা গইজ্জো? আল্লাহর রাস্তার মধ্যে তুমার বাইচ্চা মারা গিয়ে দে, শহীদ অই গিয়ে দে, ইয়ানল্লাই ফেরেশানি লাগের দে হাঁদদ্দে নাকি? না, না, আঁই হাঁদিদ্দে আঁর ফুজিয়ান শহীদ অই গিয়ে দে ইয়ানল্লাই নয়। আঁই আল্লাহর দরবারর মধ্যে চকর ফানি ফেলাইদ্দে, আয় আল্লাহ, আঁরে আরো হয়েকগুয়া ফুয়ার মা কা ন বানো, আঁই এ ফুজিয়াইন্দরেও জিহাদর ময়দানত দিয়রে শহীদ বানাইয়রে ফাঁচ্চুয়া চাইরগুয়া বেশি বেশি শহীদর মা বনি ফাইত্তাম। সুবহানাল্লাহ। হদে ইয়ানর চিন্তা গরি হাঁদিদ্দে আল্লাহর দরবারত। এহতল্লা মেরে মুহতারাম দোস্ত বুজুর্গ, হার উগ্গুয়া মাইয়াফুয়াত্তুন দিলর মাঝে তমন্না থাকা ফরিবো, আল্লাহ, আঁরে শহীদর মা বানাও, আঁর ফেডত্তুন যেদুন মাইয়াফুয়া মরতফুয়া তৈয়ার গরিবা, বেগ্গুনর দিলর মাঝে যেন কাফের অক্কলর সাথে লড়াই গরনর যোগ্যতা তৈয়ারি অ, এমন সাহসঅলা ফুজিয়ান আঁর ফেডর মাঝে দিও। এন হইয়রে হার উগ্গুয়া মা দে বাবাত্তুন দোয়া গরন চা, ও ফর্দানশীন মা বইনাইন অল, আর না হয় এন এক্কান সময় মাঝে আইয়রে ফরের গাই, যে সময় আল্লাহর রাস্তার মধ্যে জিহাদ গরন্নান, মুকাতালা গরন্নান, কাফের অক্কলর সাথে লড়াই গরন্নান, ইয়ান দে হনো হনো সময় ফরজ অই বই থাকে। এ ফরজ ফইজ্জন্ত অস্বীকার গরইয়া মানুষ অক্কল তৈয়ার অয় নে নাকি ন? হনো হনো সময় দেশর মাঝে যদি যুদ্ধ গরন্নান যদি ফরজ অই গিয়ে দে অইলে, হক্কানি আলেম উলামা, মুফতি মুহাদ্দিসিনে কেরাম অক্কল ইত্তেফাক ইত্তেহাদ অইয়রে ফতোয়া বোর্ডত্তুন ফতোয়া দিতে যদি ফরজ অইয়ে, তারফরেও কিছু মানুষ অক্কল এন্দিল্লা দেহা যাইবো, রসুলর জমানার মতো কিছু মানুষ অক্কল যেন্দিল্লা জিহাদরে অস্বীকার গইজ্জে দে মানুষ অক্কল আছে, এন্দিল্লা অস্বীকার গরইয়া মানুষ অক্কল আঁরার জমানাত আঁরা দেখিয়ুম, তহন আফসোস হাইবান মা অইয়রে বাফ অইয়রে, আয় আল্লাহ, আঁর ফেডত্তু কেন আল্লাহর এক্কান ফরজ বিধানরে অস্বীকার গরইয়া মানুষ অক্কল তৈয়ার অই গিয়ে, নাউজুবিল্লাহি মিন জালিক। তহন কয়ালতে সোয়ার, মেডিতে সোয়ার মারিবা। আল্লাহর ফরজ বিধান যদি অস্বীকার গরদ্দে অইলে, জানি হুনি যদি ফরজ বিধানরে যদি অস্বীকার গরদ্দে অইলে, শরীয়তর ভাষায় মানুষ ইবার ইমান কি অই যাগই? নষ্ট অই যাগই। নামাজ ফরজ ন নে? নামাজ ফরজ দিয়ান জাননর ফরেও হনো মানুষ যদি সরাসরি নামাজরে ইনকার গরদ্দে অইলে, হজ গরন, লিমান ইস্তাতাআ ইলাইহি সাবিলা, যাত্তু হরজ বিরজ বেগ্গিন তৈয়ারি হজ গরি আই ফারে দে এদুন হজ নফিজে বাদ দি। ইবা তো হজ ফরজ। ইবা যদি হজরে অস্বীকার গরদ্দে অইলে, জাকাতর নেসাব অনুযায়ী সম্পদ থাকদ্দে অইলে নেসাব অনুযায়ী জাকাত ফরজ। তইলে ইবা যদি জাকাতরে অস্বীকার গরদ্দে অইলে, নামাজরে অস্বীকার গরদ্দে অইলে, রোজারে অস্বীকার গরদ্দে অইলে, জাননর শরীয়তর মসলা বুঝনর ফরে, তইলে মানুষ ইবার ইমান কি যাগই? নষ্ট অই যাগই। মানুষ ইবার ইমান নেলি যাগই, নষ্ট অই যাগই। ইয়া এন এক্কান সময় আইয়ের দে অনর সামনে ফরের গাই, সহি তরিকায় যদি মুজাহিদিন হজরত অক্কল যদি আল্লাহর রাস্তার মধ্যে বাইর অইয়েরে ফাহারা দিবল্লা যদি মানুষ তোয়াদ্দে অইলে সহি তরিকা লই, সহি তরিকা লইয়েরে সহি জিম্মাদারে এলান দি, এন এক্কান সময় যদি আই ফোঁছে গাই, এ সময় যদি আল্লাহর রাস্তার মধ্যে বাইর অইবল্লা ডাক দিদ্দে অইলে, আঁরার ফেডর ফুজিয়াইন অক্কলে অস্বীকার গরি কাফের বনিবো দে এন্দিল্লা এক্কান হালতর মাঝে আঁরা ফোঁছি গাই, নাউজুবিল্লাহি মিন জালিক। এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, এ সহি তরিকায় যদি যুদ্ধর ময়দানত লামি জিহাদ গরন্নান, কাফের অক্কল লইয়েরে মুকাতালা মুবাতালা গরন্নান যদি ফরজ অই যার গই দে অইলে, আমিরুল ইসলামে যদি আওয়াজ দেদ্দে অইলে জিহাদত বাইর অই যগই দেশটিয়া বেগ্গুন, তহন বেগ্গুনরে যদি যুদ্ধ ফরজ অই গিয়ে দে অইলে, কাফের অক্কলর সাথে লড়াই ফরজ অই গিয়ে দে অইলে, এই সময় যেন আঁই দে অনর ফুজিয়াইন ইনকারকারী বনিয়রে কাফের ন বনে ফান, হার উগ্গুয়া মা দে বাবাত্তুন দোয়া গরন চা, ও আল্লাহ, আঁরার ফেডর ফুজিয়াইন বেগ্গুনর কলবর ভিতরে, জেহেনর ভিতরে, অন্তরর ভিতরে জিহাদ নাম কাফের অক্কলর সাথে লড়াই গরনর বেগ্গুনর দিলর মাঝে তমন্না ফয়দা গরি দঅ। এন হই হার উগ্গুয়া মা দে বাবাত্তু দোয়া গরন চা। আর না হয় মুনাফিকি হালতর মাঝে মারা যাইবো, নেফাকি কলব লই মারা যাইবো, এন্দিল্লা উগ্গুয়া টাইম I যাইবো, নাউজুবিল্লাহ। এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বইনাইন অল, 2 নম্বর ওই সমস্ত চোখ, وعين حرست في سبيل الله। 2 নম্বর ওই চোখরেও আল্লাহ তাআলা জাহান্নামর অইনর মাঝে ন জ্বলাইবো। যে চোখে দুনিয়ার জমিনর মধ্যে কাফের অক্কলর লই মোকাবেলা গরিবার সময় মাঝে, যুদ্ধর ময়দানর মাঝে লড়াই গরিবার সময় মধ্যে আল্লাহর রাস্তার মধ্যে ফাহারা দিয়ে, এ চোখে বলে জাহান্নামর অইন চোখে ন দেখিবো, আলহামদুলিল্লাহ। এতল্লা আল্লাহর দরবারর মাঝে দোয়া গরা ফরিবো, আয় আল্লাহ, اللهم ارزقني شهادة في سبيلك، اللهم ارزقني شهادة في سبيلك। আয় আল্লাহ, আঁরে এক্কা অনর রাস্তার মধ্যে শহীদি মর্তবা দান গরিয়ন, আলহামদুলিল্লাহ। আল্লাহর হাছে দোয়া গরন হামেশা। আয় আল্লাহ, اللهم ارزقني شهادة في سبيلك। অনর রাস্তার মাঝে শহীদ অদে, এ রিজিক্কান এক্কা আঁরে দান গইজ্জো। তার মানে অনর রাস্তার মধ্যে শহীদ অইবল্লা আঁরে এক্কা তৌফিক দান গইজ্জো। এন হই হর উগ্গা মাইনষত্তু দোয়া গরন চা। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন, তাহলে 1 নম্বর ওই চোখ জাহান্নাম ন দেখিবো, জাহান্নামে ন দেখিবো, জাহান্নামর অইনেও ফুরাই ন ফারিবো। যে চোখে চোখর ফানি ফেলাইয়ে দে, হাইন্দে দে আল্লাহর ডরে, দুনিয়ার হনো কিছুর ডরে নয়। 2 নম্বর, ওই চোখ জাহান্নাম ন দেখিবো, জাহান্নামেও ন দেখিবো, জাহান্নামর অইনেও ফুরাই ন ফারিবো। এ 2 নম্বর চোখর নাম, যে চোখে আল্লাহর রাস্তার মধ্যে ফাহারাদারি গইজ্জে, সুবহানাল্লাহ। তবলিগি সাথী অল হনো হনো সময় আল্লাহর রাস্তার মাঝে ফাহারা দেন নাকি ন দে? এলাকার মানুষ সন্ত্রাসত্তুন বাঁচি থাকিবল্লা, এলাকা ছয় গরিবল্লা হনো হনো সময় ফাহারা দেন নাকি ন দে? এলাকার মানুষ হনো হনো সময় ডাহাইত চুররে রক্ষা গইত্তো যাই, মুদায়ে মুদায়ে ফাহারা দের নাকি ন দে? হনো হনো সময় কি হয় যে ইনসানর লই দুশমনি গরিবল্লা ডইল্লা বডইল্লা রাস্তা অক্কল এখতিয়ার গরি ফেলাইয়ে, এ দুশমনর দুশমনিত্তু বাঁচাইবল্লা, ডাহাইতর ডাহাইতিত্তুন, চুরির চুরিত্তুন, এন্দিল্লা জালেম অক্কলর জুলুমত্তু বাঁচিবল্লা মুদায়ে মুদায়ে হনো মানুষ যদি ফাহারা দিয়ে দে অইলেও, হইতো ফারে আল্লাহ তাআলা এন্দিল্লা মাইনষরেও, এন্দিল্লা চোখিনরেও আল্লাহ সাথ দে অইলে জাহান্নামর অইনত্তু বাঁচাইতো ফারে, আলহামদুলিল্লাহ। যদিও এ হাদিসর আসল তর্জমা আল্লাহর রাস্তা, আল্লাহর রাস্তা সহি তরিকা, সহি তরিকা লইয়েরে আল্লাহর রাস্তার মাঝে কাফের অক্কলর সাথে মোকাতালা, মুজাহাদালা, কাফের অক্কলর সাথে লড়াই গরনর সহি তরিকার মানা অইলদে যুদ্ধর ময়দানর মাঝে কাফেরর সাথে লড়াই গরনর হাদিস ইন। বর্তমান সময় ওলামায়ে কেরাম অক্কলে তাবিল গরি হনো হনো সময় আল্লাহ চাইলে যুদ্ধ ফরজ ন দে অইলে আইজো, তইলে আফততে দুনিয়ার শরারতত্তু বাঁচিবল্লা, এলাকার মাইনষরে বাঁচাইবল্লা, ফাইজ্জা মাইনষরে বাঁচাইবল্লা, জালেমর জুলুমত্তু বাঁচাইবল্লা, দুশমনর দুশমনিত্তু বাঁচাইবল্লা, ফারা সামাল দিয়ে, এলাকা সামাল দিয়ে, আল্লাহ চাইলে এন্দিল্লা মানুষ ইনরেও আল্লাহ তাআলা এন্দিল্লা মানুষ ইনর চোখরেও জাহান্নামর অইনত্তু বাঁচাইত ফারে, আলহামদুলিল্লাহ। হডইল্লা চোখ গিয়ে যিয়া। এরপরে 3 নম্বর চোখ, দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, পর্দানশীন মা বোনাইন অল, ভালা গরি খিয়াল গরিবা। 2 নম্বর ওই চোখরে আল্লাহ তাআলা জাহান্নামর অইন দেখিতো ন দিবো, জাহান্নামর অইনরেও চোখিন দেখিতো ন দিবো, জাহান্নামর অইনরেও মানুষ ইবারে ফুরাইতো ন দিবো। এ চোখ, وعين غضت عن محارم الله। যে চোখে আল্লায় হারাম গইজ্জে দে জিনিস যদি মনত্তু ফরেদ্দে অইলে, যে চোখ বন্ধ গরি ফেলা, যে চোখরে নিচু গরি ফেলা, আল্লাহ তাআলা ওই চোখিনরে বলে জাহান্নামর অইনত্তু হেফাজত ফরমাইবো, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, হর হালতর মাঝে আঁই দনত্তুন যে চোখ তৈয়ার গরন দরকার, এ চোখ অইলদে 3 নম্বর চোখ। যে চোখ আজিন্না বিন্না আঁই দনর সামনে হারামি জিনিস চোখর মাঝে ফরে নাকি ন ফরে? মাইয়াফুয়ার মিক্কা নজর গরন হারামি জিনিস। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, মাইয়াফুয়া অইলেও এ মাইয়াফুয়ার চোখর যতনা গরন, হেফাজত গরন ফত্যি উগ্গা মাইয়াফুয়ার উঅরে ফরজ। মরতফুয়া অইলেও এ মরতফুয়ার চোখরে হারামি জিনিসত্তুন নিচু গরি ফেলন, চোখরে ফিরাই ফেলন, ফত্যি উগ্গা মুসলমানর মরতফুয়ার উঅরে ফরজ। যে ফরজসান আজিন্না বিন্না আঁই দনর উঅরে লাজেম। মানুষ মোনাজাত গরে দে আতিক্কা, কেউ শুক্কুবাইজ্জা মোনাজাত গরে, কেউ ঈদর দিন্না মোনাজাত গরে, কেউ এন্দিল্লা তবলিগত যাদ্দে অইলে আমির সাহেবর ফোঁয়ারে মোনাজাত গরে। বাদ বাকি হনো হনো সময় বছর কে বছর মানুষ অল মোনাজাত ন ধরে দে মানুষ অল আছে না নাকি নাই? শুধু যাদে ঈদর দিন মোনাজাত ধরিবল্লা, শুক্কুবাইজ্জা মোনাজাত ধরিবল্লা, হ্যাঁ, এই মোনাজাত ছাড়া ইবাত্তু আর অইন্য হনো মোনাজাত নাই, ইবাত্তু টাইমও নাই। কিন্তু আঁই দনত্তুন হর হালতর মাঝে এন চোখ বানানোর জরুরত ফরে, যে চোখে হামেশা গুনার মাঝে শামিল, হামেশা এন্দিল্লা খারাপ হাজর মাঝে শামিল। অনত্তুন যদি বাজারত যাইতো মনে হদ্দে অইলে, এ বাজারর মাঝে যাবিশ্যত মাইয়াফুয়াইন্দর চেহারা দেহা যা, আবিশ্যত মাইয়াফুয়াইন্দর চেহারা দেহা যা। ও মাইয়াফুয়া, তোঁয়াত্তু যদি হাসপাতালত যা ফরেদ্দে অইলে, সিম কার্ডর মাঝে মাল চুরাইবল্লা যা ফরেদ্দে অইলে, যাবিশ্যত মরতফুয়াইন্দর চেহারা দেহা যা, আবিশ্যত মরতফুয়াইন্দর চেহারা দেহা যা, যাবিশ্যত মাইয়াফুয়াইন্দর চেহারা দেহা যা, আবিশ্যত মাইয়াফুয়াইন্দর চেহারা দেহা যা। এহতল্লাই আঁই দনে যদি এ হালতর মাঝে নিজর চোখরে নিচু গরি ফাইজ্জি দে অইলে, নিজর চোখরে মিক্কা গরি ফাইজ্জি দে অইলে, আল্লাহর নবী ফরমার, এ চোখিনরে বলে জাহান্নামে ন দেখিবো, সুবহানাল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, এ বেফারে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসর মধ্যে ফরমার, হযরতে আবু মুসা রাদিয়াল্লাহু তাআলা আনহু রিওয়ায়াত গরেন, قال رسول الله صلى الله عليه وسلم، كل عين زانية। যেদুন চোখ আছে বলে, সমস্ত চোখ অলে বলে জেনা গরে, জেনাখোর, সুবহানাল্লাহ। এত বড় হতা, এত বড় হতা আল্লাহর নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসর মধ্যে ফরমায়, প্রত্যেক চোখে কি গরে? জেনা গরে। কেনগরি জেনা গরে মেরা মুহতারাম দুস্ত বুজুর্গ? ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, প্রত্যেক মাইয়াফুয়া, প্রত্যেক চোখে, প্রত্যেক জনর চোখে জেনা গরে হর, كل عين زانية. والمرأة إذا استعطرت فمرت بالمجلس فهي كذا وكذا، يعني زانية. কেনগরি ওরা প্রত্যেক চোখে জেনা গরে দে ইয়ান বুঝাদ্দে। ও ফর্দানশীন মা বোনেন অল, মাইয়াফুয়াইন্দে খুশবু জাতীয় জিনিস ব্যবহার গরনর এজাজত নাই বার কুলে। নিজর জামাইরে খুশবু জাতীয় জিনিস দিয়রে নিজর জামাইর মন তবিয়ত সুন্দর গরা যা। জামাইর মনতু অইলে সব জিনিস ব্যবহার গরা যা। জামাইর মনতু অইলে সব ধরনর হঅর ফিঁদা যা। হাত বাইট্টা হঅর, এন্দিল্লা কি হঅদে ফাতলা হঅর, হার কিসিম্মা হঅর জামাইর মনতু ফিঁদা যা, অউরর মনতু ফিঁদা ন যা, এন্দিল্লা দিয়রর মনতু ফিঁদা ন যা, বার কুলে নেলি বেশত ফিঁদা ন যা। খুশবু জাতীয় জিনিস জামাইর মনতু ব্যবহার গরা যা, দিয়রর মনতু ব্যবহার গরা ন যা, অউরর মনতু ব্যবহার গরা ন যা। ফরফুরুষ ফুয়াইন্দে খুশবু বাদে এন্দিল্লা তরিকা লই, আঁই দনে মাইয়াফুয়াইন্দে খুশবু জাতীয় জিনিস ব্যবহার গরি রাস্তাত্তুন বলে আঁডা ন যা। আল্লাহর নবী ফরমার, মাইয়াফুয়া যেত্তে খুশবু জাতীয় জিনিস ব্যবহার গরি রাস্তাত্তুন আঁডি যাইবো, ইবার খুশবু ফাইয়েরে যেদুন মানুষ ইবার মিক্কা চাই থাকিবো, ইবার মিক্কা ফিরি চাইবো, ইবা হারো মাইয়াফুয়া তস্করা গরা শুরু গরিবো, ইবার বোরকা সুন্দর আছে, ইবার স্যান্ডেল সুন্দর আছে, ইবার আঁডা সুন্দর আছে, ইবার মেকআপ সুন্দর আছে, ইবাত্তুন খুশবু বাইর অদ্দিন মনে হয় America, London, Japan জামাইয়ে ফাটাই দে সেনর খুশবু ফাল্লা। এন গইও যদি রাস্তাত আছে দে মানুষ, দোয়ানত আছে দে মানুষ যদি মন্তব্য গরেদ্দে অইলে, খেয়াল গরেদ্দে অইলে, মেরা মুহতারাম দুস্ত বুজুর্গ, ফর্দানশীন মা বোনেন অল, যেদুন মাইনষে এন্দিল্লা খেয়াল গইজ্জে, বেগ্গুনর চোখে জেনা গইজ্জে দে গইজ্জে, যে মাইয়াফুয়া ইতারার মিক্কা ন চাইলেও, এ মাইয়াফুয়ার হারনে চা গিয়ে দে তল্লাই, এ মাইয়াফুয়ার নামও বলে জানিয়া মাইয়াফুয়া, নাউজুবিল্লাহ। জেনাকুরি মাইয়াফুয়া। কুল্লু আইনিন জানিয়া, হার উগ্গুয়া চোখে জেনা গরে, মরতফুয়াইন্দে মাইয়াফুয়াইন্দর মিক্কা চাইয়রে জেনা গরে, আর মাইয়াফুয়াইন্দে মরতফুয়াইন্দর মিক্কা চাইয়রে জেনা গরে। হদ্দে হুজুর, মরতফুয়াইন্দর এনা মাইয়াফুয়ার হারনে, মরতফুয়াইন্দত্তু মাইয়াফুয়ার ইবাক্কা চা ফইজ্জে দে তল্লাই, ইবার হারনে চা ফইজ্জে দে তল্লাই, ইবাত্তুন গুনা অইবো, ইবা ন চাইলেও। তো মরতফুয়াইন্দর হারনে চা ফইজ্জে দে অইলে মরতফুয়াত্তু গুনা অইবো নে? সুয়াল বুঝাই ন ফারি আল্লাহ। মাইয়াফুয়ার হারনে হাত্তু চা ফইজ্জে? মরতফুয়াত্তু চা ফইজ্জে। তইলে যার হারনে চা ফইজ্জে, ইবাত্তু গুনাহ অইবো কিয়া? তুই কি হঅ দে, এন্দিল্লা গরি বাইর অইয়স দে তল্লাই, অনত্তুন, অনর আমলনামাত্তু গুনাহ লেকিবাল্লা। মরতফোয়ার হারনে যদি মাইয়াফোয়াত্তু চা অইয়ে দে অইলে, মরতফোয়াত্তু গুনাহ অইবো নে? দুই অবস্থা। এক অবস্থা অইলদে, মরতফোয়ায় যদি মাইয়াফোয়া ইবারে বলাজুরি গইজ্জে, ন চাইবল্লা হনো রাস্তা ন রাকে, হামাহা চা ফরমান ব্যবস্থা গইজ্জে, বলাজুরি গইজ্জে দে অইলে হনো কৌশলে, তহন মরতফোয়া গুনাগার অইবো। আর যদি মরতফোয়ার জাগাত মরতফোয়া আছে, বই দেক্কে, ইবা দরস দের, ক্লাস দের, ওয়াজ গরের, হ্যাঁ, ইবার হামত ইবা আছে। আর উগ্গুয়া মাইয়াফোয়ায় বলাজুরি চাইয়েরে যদি গুনাহ হামার দে অইলে, তইলে এ গুনার হারনে মরতফোয়াত্তু কি অইতো ন, গুনাহ অইতো ন। কিয়া? মাইয়াফোয়ায় এ মরতফোয়ার মিক্কা চাইবল্লা মাইয়াফোয়াত্তু হামাহা নিজর আসল মেন্ডেল, আসল তরিকাত্তুন কি গরা ফরিবো? সরি যা ফরিবো। যেমন মরতফোয়া যদি বার কুলা আঁডে দে অইলে, মরতফোয়ার স্থান অইলদে বারে আঁডন, মসজিদত নমাজ ফইত্তো যন আইয়ন, হাম গইত্তো যন আইয়ন। এডে তুই মাইয়াফোয়া বার কুলতে ন আঁডি, কে চক দঅনর এজাজত শরীয়তে তরে ন রাকে। শরীয়তে হইয়ে কি তর আঁডনর জাগা বার কুলা ন। তুই শুধু চিকিৎসা গইত্তে যাইত ফারিবি দে, তাও ডাক্তর ঘরত ন আইলে চিকিৎসা গইত্তে যাইত ফারিবি দে। সিম কার্ডে মাল সুরা দি যাইত ফারিবি দে হঁত্তে, তুই ছাড়া মাল ন দের দে অইলে, আর তুই ছাড়া অইন্য কিয়ে মাল সুরাইবল্লা নাই দে অইলে, তহন তুই মাইয়াফোয়া সিম কার্ডর মাঝে মাল সুরা দি যাইত ফারিবি। তর স্থান তো ঘরর ভিতরে, وقرن في بيوتكن, আল্লাহ হুকুম দিয়্যে তরে ঘরত থাইবল্লা। আর তুই যদি বার কুলে এমনে নেলি মরতফোয়াইন্তর মিক্কা চক দিয়স দে অইলে, তইলে ইবার হারনে মরতফোয়াত্তু গুনাহ অইতো ন। কিয়া? ইবা মরতফোয়ার হারনে চক গিয়ে দে ন, তর হারনে তত্তু চক গিয়ে দে। কিন্তু মাইয়াফোয়াইন্তর হারনে মরতফোয়াইন্তত্তুন যদি চক যার দে অইলে, মরতফোয়াত্তুনও গুনাহ অইবো, মাইয়াফোয়াত্তুনও গুনাহ অইবো। কিয়া? আল্লাহ কোরআনে কারীমর মধ্যে ফরমাদ্দে, قل للمؤمنين يغضوا من أبصارهم। ও দুনিয়ার মুসলমানর মরতফোয়াইন অল, ইন বেগ্গুনরে আল্লার নবীর মাধ্যমে জানাই দের, নবী মুহাম্মদ, অনর উম্মত অলর মরতফোয়াইন্তরে হই দঅ, ইতারা যেন ইতারার চকরে নিচে রাকে, গুনাত্তুন বাঁচাই রাকে, ইতারার শরম জাগারে ইতারা যেন হেফাজত রাকে। এরফরে মুমিনাত অক্কল, মাইয়াফোয়াইন অক্কলরে ফরমার, يغضضن من أبصارهن ويحفظن فروجهن ولا يبدين زينتهن। ও নবী মুহাম্মদ, অনে অনর উম্মতর মাইয়াফোয়াইন অলরে হই দঅ, ইতারা যেন গুনার সামনে মুন্তু ফরের দে অইলে চক যেন নিচে গরি ফেলা, শরম জাগারে যেন হেফাজত ফরমা। চকরে এম্মিক্কা গরিবল্লা, চকরে নিচে গরি ফেলাইবল্লা, আল্লার নবী রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সহিহ হাদিসর মাঝে বয়ান গইজ্জে, সুবহানাল্লাহ। এ চকরে নিচে গরন সম্পর্কে হনো মানুষ যদি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস অনুযায়ী গুনার মিক্কা নজর ন দিয়রে চকরে যদি এম্মিক্কা গরি ফেলাই দে অইলে, وعين غضت عن محارم الله, যে চকে হারাম, আল্লায় হারাম গইজ্জে দে জিনিস ইন, দুনিয়াবি জিনিস, উখরবি জিনিস, আল্লায় হারাম গইজ্জে, নিশা ফানি হারাম গইজ্জে, গাঁজা, ইয়াবা, ট্যাবলেট, আল্লাহ তাআলার কোরআনে কারীমর ফয়সালা অনুযায়ী, রসুলর হাদিস অনুযায়ী, হারাম দিয়ানর আয়াত দ অনর সামনে ফতোয়া আছে। ইন বেগ্গুন জাননর ফরেও আয়াত দ অনে যদি ইক্কা নজর ন দিয়রে, নজররে যদি এম্মিক্কা গরি ফেলাই দে অইলে, লেনদেন ইনত্তুন নিজরে নিজে বাঁচাই ফেলাই দে অইলে, এ সমস্ত হারাম জিনিস ফেডর মাঝে গলনত্তুন আয়াত দ অনে বাঁচি থাক্কি দে অইলে, আল্লার নবী ফরমার, এন্দিল্লা চকওয়ালা মানুষ ইবারেও জাহান্নামর অইনত্তুন হেফাজত গরিবো, আলহামদুলিল্লাহ। এতল্লাই মেরে মুহতারাম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বোনাইন অল, আয়াত দ অনে যদি এ তিন কিসিম্মা চকওয়ালা যদি বনি ফাইজ্জে দে অইলে, ألم نجعل له عينين। আল্লায় যে হয়, ও বান্দা বান্দি, আঁই তোঁয়ারারে চক ন দিনে, দুয়া চক ন দিনে? এ চক দিয়রে মানুষ নেক আমল গরে, এ চক দিয়রে মানুষ গুনার আমল গরে, এ চক দিয়রে মানুষ কোরআনে কারীমর তেলাওয়াত গরে, এ চক দিয়রে মানুষ আঁড়ি আঁড়ি তবলিগত যার, এ চক দিয়রে উলামায়ে কেরাম কেরাম অক্কল, বুখারীর দরস দে, তিরমিজি, আবু দাউদ, নাসাই শরীফ, ইবনে মাজাহ শরীফ, মুসলিম শরীফ, এন্দিল্লা বড় বড় হাদিসর কিতাব অক্কল দরস দের। এই চোখ দিয়রে হাফেজ সাহেব, হাফেজ কোরআন অক্কলর দরস দিয়রে ছোড ছোড মাসুম বাইচ্চারে হাফেজ বানার। এই চোখ দিয়রে কোরআনে কারিমর মিক্কা নজর দে। এই চোখ দিয়রে আল্লাহ তাআলার কাবা ঘরর মিক্কা নজর দে। এই চোখ দিয়রে আলেম উলামার চেহারা চার। এই চোখ দিয়রে মা বাবার চেহারা চার। এই চোখ দিয়রে নিজর বিবির চেহারা চার। এই চোখ দিয়রে নিজর ফুজ্জিয়াইন্দর চেহারা চার। এই চোখ দিয়রে হাদিসর কিতাব চার। ইন বেগ্গুন আল্লাহ তাআলা আঁই দনর আমলনামার মাঝে সদকার সওয়াব লেখি দের, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফুয়া, মরতফুয়া, পর্দানশীন মা বোনাইন অল, যে চোখ দিয়রে কিছু মানুষ অলে নেক আমল গরের, আর কিছু মানুষ অলে গানার অনুষ্ঠানর মাঝে যাইয়রে তিয়াই চাই থাকে, আর কিছু মানুষ অলে এন্দিল্লা নাচ গরেদ্দে অনুষ্ঠানত যাইয়রে তিয়াই চাই থাকে, আর কিছু মানুষ অলে জালেম অলর অনুষ্ঠানত যাইয়রে জালেম অলে জুলুম গরেদ্দে ইন চাই থাকে, আর কিছু মানুষে এন্দিল্লা বেগানা মাইয়াফুয়ার মিক্কা নজর দিয়রে, এন্দিল্লা নজর দিয়রে, চোখ ইন দিয়রে গুনার মাঝে লটকি থাকে। আর কিছু মানুষ অলে হারামি জিনিস নিজর চোখে তাকাই তাকাই গুনার মাঝে শামিল অই থাকে। কিছু মানুষ চোখ দিয়রে গুনা গরে, আর কিছু মানুষ চোখ দিয়রে এন্দিল্লা সওয়াবর আমল গরেদ্দে আছে। ও দুনিয়ার মুসলমানর মাইয়াফুয়া, মরতফুয়া, আল্লাহর দরবারর মাঝে দোয়া গরা ফরিবো। আয় আল্লাহ, আঁরে এক্কা আঁর চোখ যিন আছে, ইনরে এক্কা হাঁদইয়া চোখ বানাই দও, যাকে আঁই এই চোখ দিয়রে হাঁদি হাঁদি অনরে রাজি গরি ফারিবান। এতল্লাই আঁরার আকাবিরিন হযরত অক্কলে যেভাবে চোখর ফানি ফেলায়, اور رونے والی آنکھ دے تاکہ روتا رہوں میں تیرے رضا کے واسطے۔ আয় আল্লাহ, আঁরে চোখ দিয়রে আঁর জামাই জুলুম গরেদ্দে, ইনত্তুন আঁই বাঁচি ফারি ফান অনর দরবারত হাঁদিবাল্লা, আঁর চোখরে এক্কা হাঁদইয়া চোখ বানাই দও। আয় আল্লাহ, সমাজর জালেম মানুষে আঁরে জুলুম গরেদ্দে ইন তো আঁই বরদাস্ত গরি ন ফারি। অনর দরবারর মধ্যে বারবার হাঁইনতে হাঁইনতে যেন অনর হাছে আঁই সাহায্য ফাই ফান, আঁর চোখ ইন এক্কা হাঁদুরা চোখ বানাই দও। আয় আল্লাহ, আঁত্তু মা নাই, বাফ নাই, দাদা দাদি, নানা নানি কিছু নাই, ইন বেগ্গুনল্লা হাঁদি ফারি ফান, আঁরে এক্কা আঁর চোখ ইনরে হাঁদইয়া চোখ বানাই দও। এন হই হইরে, হর উগ্গা মুসলমানর মাইয়াফুয়া মরতফুয়াত্তুন আল্লাহর দরবারর মধ্যে দরখাস্ত দন দরকার। কেনগরি দরখাস্ত দিবা? قلب شاکر دے مجھے اور رونے والی آنکھ دے۔ ইন ইয়াদ গরিবা মাঝে মাঝে। ইন ন হইলে আল্লাহর হাছে হইবা ন আইলে, আল্লাহ, ও আল্লাহ, আঁর চোখরে এক্কা হাঁদইয়া চোখ বানাই দও। আঁই এ চোখ দি অনত্তু যা যা লওয়া ফরে বেগ্গুন লইত ফারি ফান। অনরে যেন্দিল্লা গরি রাজি খুশি গরা ফরে, এন্দিল্লা গরি রাজি গরি ফারি ফান। আঁরে এক্কা এন্দিল্লা হাঁদইয়া চোখ বানাই দও, সুবহানাল্লাহ। হই ফাইজ্জুম নে ইনশাআল্লাহ? 2 নম্বর কি হইয়ে যে, আল্লাহ, আঁর চোখরে অনে এক্কা আল্লাহর রাস্তার মাঝে ফাহারাদারি গরিবল্লা ফাহারাদার বানাই দও না, সুবহানাল্লাহ। তবলিগত অইলক, সমাজর ফাহারা অইলক, গরিব মিসকিন অক্কলরে দেখভাল গরিবল্লা অইলক, এবং যুদ্ধর ময়দানর মধ্যে কাফের অক্কলর সাথে লড়াই গরিবার নিয়তে উরগুমা থাকিবল্লা অইলক, যে হনো তরিকা লই অনর রাস্তা যেডে যেডে আছে, ফি সাবিলিল্লাহ বুঝাইতে যে যে রাস্তা হঅ, সমস্ত রাস্তার মাঝে যেন আঁই এ চোখ দিয়রে ফাহারাদারি গরিত ফারি। আল্লাহ, অনে এক্কা আঁরে ফাহারাদারি গরি ফারে দে এন্দিল্লা চোখ বানাই দও, সুবহানাল্লাহ। এরপর আর কিসিমে কি যে, আল্লাহ, এই সারা দিন সারা রাত যে মানুষ গুনার মাঝে শামিল, এই চোখ দিয়রে মানুষ বাঁচিবার সুযোগ ন। আঁরে এক্কা, আঁর চোখ ইনরে এক্কা, অনে হারাম গইজ্জে দে জিনিস অক্কলর মিক্কা নজর দঅনত্তুন বাঁচি থাকিত ফারি ফান আল্লাহ। অনে এক্কা আঁরে এন্দিল্লা গুনার হাজ দেখিলে নজর ঝুকাই ফেলা দে, এন্দিল্লা চোখ নসিব গরো না, সুবহানাল্লাহ। এন হই দোয়া গরি ফাইজ্জুম নাকি ন ফাইজ্জুম যে? চোখে গুনা ন গরে যে? আইলে গুনা, সমস্ত গুনার মূল অইলদে চোখ। জেনা গরেদ্দে ইবা আগে দাওয়াত দিদে কিয়ে? চোখে। এই চোখ দে এত মারাত্মক জাগার মাঝে আঁরা ব্যবহার গরি। ফইলা সাতর মাঝে আগে রাস্তা দেহা দে চোখে। অনর চোখ ন থাইতো বুলি অনে বহু কিসিম বকিসিম গুনাত্তুন অনে বাঁচি ফাইত্তা। এতল্লাই আল্লাহর আরেফিন অলে হনো হনো সময় বউত বড় বড় বুজুর্গ অক্কল, চোখ দিয়োরে গুনাহ অদ্দে এতল্লাই হনো হনো সময় চোগর মাঝে চোগ ফেলাস্টার লাগাই দিয়োরে এবাদত গইত্তো। চোগর মাঝে কি লাগাই দিতো যে? ফেলাস্টার লাগাই দি এবাদত গইত্তো, বাজারত যাইবার সময় ফেলাস্টার লাগাই দিতো। দোয়ানত যাইবার সময় ফেলাস্টার লাগাই দিতো চোগর মাঝে উগ্গুয়াত। হয়তো দুই চোগ দিয়োরে তো হাম বেগ্গিন সামাল দেওয়ান দরকার নয়। এক চোগ দিয়ে তো সামাল দেওয়া যায়। তইলে চোগ যে বেগ্গুন গুনার মাঝে শামিল অর, কিয়ামতর মাঠত কেনগরি জোয়াব দিবো আল্লাহ? গইল্লে দেহাইলে এক চোগে দেখক, আর এক চোগে ন দেখক। গুনা এক্কা হমি আইয়ুক। এন হইয়েরে বউত আকাবিরিন হজরত অলে চোগর মাঝে ফাট্টি লাগাই দেন দিলে বহু মসলা অক্কল আছে। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ও ফরদানশীন মা বোনাইন অল, আঁই এদ্দরে ক্যাম্পর জমিনর মাঝে যারা বসবাস গরির, গেরামর জমিনর মাঝে যারা বসবাস গরির, হার উগ্গুয়া মুসলমানর মাইয়াফুয়া মরতফুয়াইন্দত্তুন চোগ যিন আছে ইনরে হেফাজত গরন দরকার। যে মানুষ্যুয়া 24 ঘন্টা গুনার মিক্কা নজর দিতে থাকিবো, মানুষ ইবাত্তুন অটোমেটিকলি হম অল্প সময়র ভিতরে মানুষ ইবার চোগর জ্যোতি নষ্ট অই যাইবো। যারা রাইতে রাইতভর মোবাইলর দিকে নজর তাকাই থাকে, মোবাইলর মাঝে, গ্লাসর মাঝে, মোবাইলর যে সামনে আয়নার মাঝে যে ফরিমাণ শক্তিশালী ফঅর রাইক্কে, হনো মানুষ যদি ইবা সিস্টেম গরি ন দি, এতে সুন্দর গরি দেহা যা ফান, ফঅরর সাথে দেহা যা ফান, সুন্দর গরি দেহা যা ফান, ফঅর বাড়াই দিয়োরে রাইতে রাইতভর যদি এই মোবাইলর মিক্কা চাত থাকে, বৈজ্ঞানিক অক্কলে লেকের, হয়তো মানুষ ইবা 10 মাস ফার অইতে না ফার অইতে, 12 মাসর জন্য হ মাস, 10 মাস ফার অইতে না ফার অইতে, দৈনন্দিন যদি কিছু কিছুক্ষণ সময়, এবার সারা রাইত, সারা দিন যদি ন চাত দইলেও, কিছু কিছু সময় যদি এই চোগরে বন্ধ ন গরি, ডাইরেক্ট মোবাইলর মিক্কা চাই থাকার মাঝে সময় হারাই দে দইলে, হয়তো মানুষ ইবা 12 মাস ন, শুধু 10 মাসর মাথার মাঝে ইবা বুঝিত ফারিবো, ইবার চোগে ঝাপসা মার দে, সমার দিন, নাউজুবিল্লাহি মিন জালিক। এতল্লা না, আগর আগর বুড়া বুড়ি যুন আছে নে, এহনো ফইজ্জন্ত কোরআনে করিম দেকি দেকি ফরেদ্দে, সুবহানাল্লাহ। বউত ঘরর মাইয়াফুয়াইন অল আছে দে, মরতফুয়াইন অল আছে দে, কোরআনে করিম মানে কেনগরি ফরেদ্দে যে, দেকি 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 তেলাওয়াত গরি ফরেদ্দে। আর আঁরা 60 বছর, 70 বছর ফুরাইবার আগে, 50 বছর ফুরাইবার আগে, 40 বছর ফুরাইবার আছে, এতে দোয়ানত যাই পাওয়ারি চশমা এক্কান যতদিন গলাই ন দি, এতক্ষণ ফইজ্জন্ত আলহামদুলিল্লাহরে, এডে কেনে কেনে কি হঅ দে, নুক্তা উগ্গুয়া ফরি গিয়ে দে, টুট্টুই ফেহানা গইজ্জে বা যে হনো ফুকে ফেহানা গইজ্জে দে, হার তলত্তু উগ্গুয়া নক্তা ফরি গিয়ে। এহন আলহামদুলিল্লাহ জাগার মাঝে কি অই গিয়ে? আলজমদুলিল্লাহ অই গিয়ে। কি অই গিয়ে? হার জাগার মাঝে, হার মাঝে নক্তা থাকিলে ইবা জিম বনে জানো না? নক্তা ন থাকিলে হা, নক্তা উঅরে থাকিলে খ, নক্তা মাঝে থাকিলে কি বনে? জিম। এহন নক্তা ফরি গিয়ে দে ইবা কি আসল নক্তা নাকি ফেহানার নক্তা? এবার খেয়াল গরি চার দিকে আলজমদুলিল্লাহ। মানুষে হদ্দে কি ইবা তো চোগ এক্কা এক্কা আছে বুলি তাই গেলে মারায়, ইবারে তো আনিবার আগে কোরবান দিবল্লা হতো মসলা আছে তো, কোরবান দিয়া যাইবো নাকি ন যাইবো? চোগ যদি কি অই গিয়ে দইলে, আন্ধা অই দইলে কি দিয়া ন যা? আইবদার গরু দিয়োরে, আইবদার জানদার জিনিস দিয়োরে কি দিয়া ন যা? কোরবান দিয়া ন যা। হয়তো উগ্গুয়া গরুর চোগ আন্ধা, ছঅলর চোগ আন্ধা। হয়তো কেনগরি কোরবান সহি অইবো নাকি ন অইবো? হয়তো ইবার হাছে খের লই যাইবা হদুন। চোগ খুলা আছে, ঠিক আছে। কিন্তু খের লই যাইয়েরে, খের যদি বেলি এই সময় দেহা যার দইলে, তইলে শরীয়তর মসলা একটু লেট দিলে আছে, দূরত্ব দেহা যার দইলে উগ্গুয়া আন্ধা, উগ্গুয়া গম এন দিলে দইলে কেন গরিবি না, আলাদা আলাদা মসলা আছে। হয়তো ইবা যদি খের দেখের দইলে, তইলে বুঝা যার দে কি ইবাত্তু কি আছে, চোগর জ্যোতি আছে। ইবাত্তু কি দিয়া যাইবো? কোরবান দিয়া যাইবো। আর হদুন আছে দে, খের ন দেখিলে খেরর বাঁশ ফাইয়েরে, ইবা গাল দিবো নাকি ন দিবো? এতল্লা হদ্দে খেররে হুদ্দুর দূরত্তুন দেখিবো উগ্গুয়া গরুয়ে, উগ্গুয়া লিমিট আছে। এই দূর দূরত্তুন যদি খের ন দেখের দইলে, তইলে বুঝা যার দে কি গরু ইবা কিদা? আন্ধা। গরু ইবা কি? আন্ধা। তুই আইয়ো, আঁরাত্তুন এন্দিল্লা হনো হনো সময় আগই তলইরে ফরীক্ষা গরা ফরিবো দে এন্দিল্লা হালত অই যাগই। আলহামদুলিল্লাহ জাগার মাঝে আলজমদুলিল্লাহ ফরন মানি, ইবা চোগ একেবারে গিয়ে। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অল, চোগ যে আল্লাহ তাআলার বড় নিয়ামত, এই চোগ দিয়োরে আঁই দনে যদি বৈজ্ঞানিক অক্কলর হতার বাইরে যদি লম্বা সময় মোবাইলর মিক্কা নজর দি, মোবাইলর মিক্কা চাই থাকি, ও মা, অনে ইন্তেজার গরো, অনর ফুজ্জিয়াইন্দর চোগিন ঝাপসা মাইত্তে আর বেশি দিন নাই, বেশি দেরি নাই, অল্প সময়র ভিতর নষ্ট অই যাইবো। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অল, এই চোগ যে আল্লাহর বড় নিয়ামত, এই চোগ দিয়োরে দিনর মাঝে কমপক্ষে একবার কোরআনে কারিমর মিক্কা নজর দিবা। আঁরার বুজুর্গানে কেরাম অক্কলে ফরমার, হনো মানুষ যদি চকর হক আদায় গরিবল্লা চাদ্দে অইলে, কোরআনে কারিমর তেলাওয়াত জানিলিও ন জানিলিও, ও মুসলমানর মাইয়াফোয়া, মরতফোয়া, ফর্দানশীন মা বইনাইন, কোরআন ফরি জানিলিও ন জানিলিও, হমপক্ষে দিনে একবার কোরআন কারিমর মিক্কা নজর দিও। জানিলে তো বারবার দিবা, জোহরর ফরে একবার, আসরর ফরে একবার, মগরিবর ফরে একবার, এশারর ফরে একবার, ফজরর ফরে একবার, ফাইল্লে হাফেজে কোরআন অলর মতো বারবার নজর দিবা। ও ফর্দানশীন মা বইনাইন, ন ফারন দে অইলে দিনে একবার অইলেও আল্লার কোরআন খুলিয়রে অনর নখ, অনর চোখ দিয়রে একবার অইলে চাইবা। তহন আল্লাহ তাআলা অনর চোখ যিন আছে ইনর জ্যোতি শক্তিরে বাড়াই দিবো, আলহামদুলিল্লাহ। আল্লার কোরআনর মিক্কা চাইলে আল্লায়ে নজররে, শক্তিরে, দৃষ্টিরে, তাকতরে, কুওয়তরে আল্লাহ বাড়াই দিবো, আলহামদুলিল্লাহ। ফাইজ্জো নে ইনশাআল্লাহ দিনে একবার অইলেও? দিনে একবার, দিনে একবার মোবাইল ন চাদ্দে এন হন আল্লার বন্দা-বন্দি আছে? দিনে একবার অইলেও, এডে ফায়দা ন তঅনর ফরেও, একবার অইলেও, নইলে সইন্নর দোয়ানত, হাইতাম মদর দোয়ানত, সইতাম মদর দোয়ানত, নমামর শুক্কুরর দোয়ানর মাঝে টিভি চাইজ্জে দে, এডে একবার অইলেও চোগত ফরে নজর। আর না হয় ফোয়া ডঁর ঘরত্তুন, ফতুইন্নাত্তুন মোবাইল আছে দে, যার ফোয়া ডঁর ঘরত্তুন মোবাইল আছে দে, নিজত্তু আছে, দিনর মাঝে একবার ন, বারবার মোবাইলর নজর ফরে নাকি ন ফরে? অথচ যেডে দিলে নজর, চোখ হেফাজত থাকিবো, এডে আঁরা নজর ন দি। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বইনাইন, দিনে একবার অইলেও আল্লাহ তাআলা পৃথিবীর সমস্ত মুমিন মুমিনাত অক্কলরে, মুসলমানর মাইয়াফোয়া মরতফোয়া, বুড়া অইলেও, হইস্যা অইলেও, চোখে দেখিলেও ন দেখিলেও, চোখে এক্কা এক্কা দেহা যাইলেও, বেশি দেহা যাইলেও, ও বন্দা, আল্লার কোরআনে কারিমর তেলাওয়াত জানিলেও ন জানিলেও, আল্লার কোরআনরে খুলিয়রে যদি একবার নজর দঅ অইলে, এন এন ওয়াকিয়া পৃথিবীর জমিনর মধ্যে লেখা আছে, আল্লাহ তাআলা আঁধা মানুষরে ফইজ্জন্ত দেখিবার সুযোগ গরি দিয়ে, আলহামদুলিল্লাহ। এই চোখর যে নজরল্লাই পৃথিবীর জমিনর মধ্যে সবচাইতে শক্তিশালী আল্লার কোরআন, সুবহানাল্লাহ। এহন আঁরার ডাক্তরে হদে খুব মানি, হদে বিন্না একবার অইলেও শীতকাইল্লা মিতকাইল্লা বিন্না ফজরত্তর মাঝে হদে খোয়ার ওরে খেরর ওরে একবার একবার আঁড়িও। হ্যাঁ মারে, রাইতর একবার আঁড়দ্দে ফজরত্তর মাঝে ফজর নামাজ তো ন ফরে, খের হড়া আছে এডে তুয়াই তুয়াইরে, চোগর জুতি বাড়িবল্লা, ব্রেইন ঠিক থাকিবল্লা, আকল ঠিক থাকিবল্লা, ফজরর নামাজ তো বাদ দি, হাইল খেরর ওরে আঁড়ের গই দে ডাক্তরর হতা মানেদ্দে। হড়র ভিতরে রাস্তা আগি। ইয়ান অস্বীকার গরিদ্দে ন। হাইল খেরর ওরে আঁড়ন, খোয়ার ওরে আঁড়ন, হাইল ফাতার মিক্কা সাত থাকন। ইয়ান এক্কান দুনিয়াবি হাইসিয়তে ডাক্তরি লাইন দিয়রে, এর ভিতরে কি আছে? ফায়দা আছে, মুফিদ আছে। তাই বুলি কি অনে আল্লার ফজরর নামাজ যিয়ান আছে বাদ দি যাই ফারিবেন? বউত মাইয়াফোয়াইন টাউন বন্দরে দেহা যা দে, ডাক্তরে যেত্তে ডায়াবেটিস বেরাম বেরাম আঁড়িতে হইয়ে, ফোঁয়াইতে হইতে উডি আঁড়া শুরু, ফজর নামাজ এডে রাস্তার মাঝে তিয়াত ফরি দে বলে। রাস্তাত তিয়াত ফজরর ওয়াক্ত যার গই দে, আফিসর মাঝে গাড়ি লইয়েরে আইয়ে, টমটম লইয়েরে, অবু ইতুর মাঝে হন্তু আইয়র, ও দাদি, হদে এক্কা ডাক্তরে হইয়ে দে, 20-র মাঝে আঁড়িবল্লা হইয়ে দে, আঁড়িবল্লা গেলাম দে ডায়াবেটিস। ফজর নামাজ হড়ে ফইজ্জো? ন ফরে ফজর নামাজ। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ডাক্তরি প্রেসক্রিপশন, ডাক্তরর লাইন, ডাক্তরর তরিকা যদি আঁই দনত্তন মাইনতো মনে হদ্দে অইলে, ডাক্তরর তরিকার ভিতরে ফায়দা থাকিলেও, কিন্তু আখেরাতর ট্রিটমেন্ট যুন আছে ডাক্তর, আখেরাতর ডাক্তরে যে লাইন দেহাই দিয়ে, এ লাইনর বাইরে যন দে অইলে অনর ভিতরে হনো ফায়দা অইবো দে ন, বলকে অনর ভিতরে ডঁর ডঁর বড় বিয়ারাম অইবো। কলবি বিয়ারাম অইলে মানুষ ইবা দুনিয়াত্তুন আর উজু অইয়েরে উসুল অইতে ন ফারে। ডাক্তর বিয়ারাম অইলে ডাক্তর হনো বইতে বালা গরে, হনো বইতে সিস্টেম গরি উজুত আনে। ইঞ্জেকশন, গরম ইঞ্জেকশন টিঞ্জেকশন মাইল্লে ওয়া এক্কা তামত আইয়ে। বাট ডাক্তর ফর্যন্ত গরি ন ফারে। কিয়া? প্রায় ডাক্তর অক্কলে ইঞ্জেকশন ন মারে। যারা বড় বড় ডাক্তর, বড় ডাক্তর অক্কল আছে, তারা সহজে মাইনষরে ইঞ্জেকশন ন দে। বেশি প্রয়োজন অইলে তহন দে। না হয় ওষুধ দিয়ে ট্রিটমেন্ট দিবো দে, ইন অনুযায়ী চলিলে মানুষ ভালা। কিন্তু কিছু কিছু ডাক্তর যাহা যা দে, হঠাৎ গরি ইঞ্জেকশন মারি দে, ইবার দ্বারা এক্কা থামেও। এন ইঞ্জেকশনও আছে, যে ইঞ্জেকশন দঅনর সঙ্গে সঙ্গে মানুষ ইবাত্তু বিয়ারাম কি অই যাগই? থামি যাগই। কিন্তু মেরা মুহতারাম দোস্ত বুজুর্গ, কলবি বিয়ারাম যদি আঁই দঅনরে ধইজ্জে দে অইলে, আল্লার ফরজত্তুন যদি সরসরাই গিয়ে দে অইলে, এ কলবি বিয়ারাম ইয়ানে একদিন অনরে দুনিয়ার জমিনত্তুন বেঈমান অইয়েরে মারাইবো, নাউজুবিল্লাহ। এতল্লাই মেরে মুহতারাম দোস্ত বুজুর্গ, শেষ হতা অনরার হাছে শেষ নসিহত। তিন কিসিম মাইনষল্লাই আল্লার দরবারর মাঝে আরজু গরিবা। আঁই গুনাগার বন্দা আল্লার দরবারর মাঝে দোয়া গরির, আয় আল্লাহ, যে হাদিসর মধ্যে তিন কিসিম মাইনষরে জাহান্নামে ন দেখিবো, জাহান্নামও ন দেখিবো, জাহান্নামর অইনে ছুঁই ন ফারিবো, জাহান্নামর অইনে জ্বলাই ন ফারিবো। এ তিন কিসিম মাইনষ আঁই সহ যেদ্দুর ফইজ্জন্ত মাইকর আওয়াজ যার, বেগ্গুনরে জুড়াইবল্লা তৌফিক নসিব ফরমাই দঅ। আয় আল্লাহ, আবার ফরদানশীন মা বইনাইন অক্কল সহ আঁর সামনে যেদুন মুসল্লিয়ানে কেরাম অক্কল, দিনদার ভাই বন্ধু অক্কল আছন, আবার একটু আয়াত দনে ইয়াদ গরি। 1 নম্বর, ওই চোকরে জাহান্নামর অইনর মাঝে ন জ্বলাইবো, যে চোকে হাঁদের দে দুনিয়ার হনো কিছুল্লাই নয়, একমাত্র আল্লার ডরে হাঁদের। আয় আল্লাহ, আঁই তো গুনা ইয়ান গইজ্জি, ইয়ান গইজ্জি, ইয়ান গইজ্জি আল্লাহ। আঁত্তিন আরো বড় গুনাগার বন্দা আর নাই। অনে আঁরে মাফ গরন দে অইলে অনল্লা হনো ক্ষতি ন অইবো, মাফ ন গইল্লে অনল্লা হনো ক্ষতি ন অইবো। সুতরাং অনে আল্লাহ আঁরে এক্কা মাফ গরি দঅ। এন হইয়েরে ডরাই ডরাই যদি আল্লার দরবারর মাঝে হাঁদি হাঁদি চোকর ফানি ফেলার দে অইলে, এ চোকিনরে জাহান্নামর অইনর ঢাকে যাইতে ন দিবো, আলহামদুলিল্লাহ। 2 নম্বর, যে চোকে আল্লার রাস্তার মাঝে পাহারাদারি গইজ্জে, আল্লার রাস্তাত যে যে জাগার মাঝে এতেলাক আইয়ে বুঝা যা, এন্দিল্লা আল্লার রাস্তার মাঝে যদি আঁই পাহারাদারি গরিত ফাইজ্জি দে অইলে, এ চোকিনরে আল্লাহ তাআলা জাহান্নামরে বলে দেখিবার সুযোগ গরি ন দিবো। 3 নম্বরর মাঝে যে সমস্ত চোক নাজায়েজ তরিকা ঘুমত ফইজ্জে দে অইলে, বেফরদা নারী, বেফরদা মরতফোয়া, মাইয়াফোয়া ঘুমত ফইজ্জে দে অইলে, এ চোকিন দিয়রে যদি আঁই জাগাই ন থাকি, এম্মিক্কা যদি নিজর চোকরে ঝুকাই দি দে অইলে, আল্লাহ পাক রব্বুল আলামিন আঁরার চোকিনরে জাহান্নামরে চাইতে ন দিবো, জাহান্নামও ন দেখিবো, জাহান্নামর অইনে ন দেখিবো, আলহামদুলিল্লাহ। আল্লাহ পাক রব্বুল আলামিন পৃথিবীর সমস্ত মুমিন মুমিনাত অক্কল, মাইয়াফোয়া মরতফোয়ারে এ তিন কিসিম্মা চোকর ভিতরে গলি, আর বাদ বাকি অইন্য কিসিম ন থাকি, হামাহা এ তিন কিসিম্মা চোকর ভিতরে গলি, আল্লার দুনিয়া জমিনত্তুন জাহান্নামর অইনত্তুন বাঁচি যাইবল্লা আল্লাহ আঁরা বেগ্গুনরে তৌফিক নসিব ফরমাক, আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। জনাব মোহাম্মদ আকরম সাহেব, তার মাল্লাই আজিয়া ওয়াজরে কায়েম গইজ্জে। আল্লাহ তাআলা যেন ইবার মা বাপ সহ, এগানা গুষ্টি সহ, দাদা দাদি, নানা নানি সহ, যেদুন দুনিয়ার জমিনত্তু মারা গিয়ে, আঁরার মা বাপ, দাদা দাদি, নানা নানি, এগানা গুষ্টি সহ, যেদুন দুনিয়াত্তু মারা গিয়ে, আল্লাহ তাআলা ফত্যেকর কবররে জন্নতর বাগান বানাই দে ফান, আঁরা বেগ্গুনে ইসালে সওয়াবর নিয়তে একবার সূরা ফাতিহা, তিনবার কুল হু আল্লাহ শরীফ ফরি। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. দুরূদ শরীফ ফরি। اللهم صل على رب العالمين. والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. আয় আল্লাহ, গুনাহগার বন্দা, সিয়াকার বদকার বন্দা, অনর শাহী দরবারত হাত তুইল্যি আল্লাহ, মেহেরবানি গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত সগিরা গুনাহ, কবিরা গুনাহ মাফ গরি দন আল্লাহ। আয় আল্লাহ, আঁরার মা বাপ, দাদা দাদি, নানা নানি, এগানা গুষ্টি অল, হউর হরি অল, যারা দুনিয়াত্তুন বিদায় লইয়ে, বেগ্গুনর কবররে জান্নাতর বাগান বানাই দঅ আল্লাহ। আয় আল্লাহ, জনাব মুহাম্মদ একরাম সাহেব, আয় আল্লাহ, যিয়ার ওয়াজরা কায়েম গইজ্জে, মায়ও নাই, বাবা নাই, মা বাপ দুনোজনর খেয়াল উড়িয়রে যিয়ার ওয়াজরা কায়েম গইজ্জে আল্লাহ। আয় আল্লাহ, ফোয়াইন্দে ওয়াজ ফরাই দিলে মা যদি দুনিয়ার জমিনর মাঝে জিয়াদা থাকে দে অইলে মা হাত তুলি ফুজ্জে এন্দোল্লা চোকর ফানি ফেলাই দঅ। আয় আল্লাহ, বাপ থাকিলে বাপ হাত তুলি চোকর ফানি ফেলাই দঅ আল্লাহ। আয় আল্লাহ, আঁরা বেগ্গুনে ডান ঢাকে দেখিলেও, বাম ঢাকে দেখিলেও, মার চেহারা দেহা যা, বাবার চেহারা দেহা যা আল্লাহ। জনাব মুহাম্মদ একরাম সাহেব, বাবার চেহারায় ন দেখের, মার চেহারায় ন দেখের, হনো কিয়র চেহারা হনো কিয়র চেহারার সাথে মিল নাই। হায় আল্লাহ, বাপ মরণর ফরে, মা মরণর ফরে মা দে বাবার কদর বুঝন ধইজ্জে আল্লাহ। হায় আল্লাহ, জনাব মুহাম্মদ একরাম সাহেবর মতো যারা মা হারাইয়ে, বাপ হারাইয়ে, হাত তুইল্যে আল্লাহ। আয় আল্লাহ, ফর্দার ভিতরে যেদুন মাইয়াফোয়াইন অক্কল হাত তুইল্যে আল্লাহ, যিবাত্তু মা নাই, বাপ নাই। হায় আল্লাহ, তারা বেগ্গুনর কবররে জান্নাতর বাগান বানাই দঅ আল্লাহ। আয় আল্লাহ, আঁরার মা বাবা, দাদা দাদি, নানা নানি, হউর হরি অল যারা দুনিয়াত্তু মারা গিয়ে আল্লাহ, এই কবরর ভিতরে হন হালতর মাঝে আছে ন জানি আল্লাহ। দুনিয়ার জমিনর মাঝে বেয়ারাইম অদ্দে অইলে ফুজ্জে ইন্দে চাইতো যাইবো না আল্লাহ। হায় আল্লাহ, মুসিবতত ফইজ্জে দে অইলে মুসিবতত্তুন উদ্ধার গরিবল্লা দৌড়ি যাইবো আল্লাহ। হায় আল্লাহ, বাফর ঢাকে যাইয়েরে, বাফ, তোঁয়াত্তু কি আইতো মনে হদ্দে, ফুসার লইত ফারে। হায় আল্লাহ, মার হাছে যাইয়েরে, মা, তোঁয়াত্তু কি জিনিসর জরুরত আছে, ফুসার গরিত ফারে আল্লাহ। হায় আল্লাহ, মা মরি গিয়ে দে ইবা 3.5 হাত মাটির ভিতরে, বাফ মরি গিয়ে দে ইবা 3.5 হাত মাটির ভিতরে। এন এক্কান জাগাত যাইয়েরে ফঁইছই, মাত্তুন হনো হতা, বাফত্তুন হনো হতা ফুসার লইবার নাই। হায় আল্লাহ, বউত কিয়র মা বাফরে আরাকান জমিনর মাঝে ফেলাই গিয়ই। শুক্রবারর দিন জুমার নামাজ ফরনর ফরে বাফরে সালাম দন ছাড়া ঘরত ন আইতো। হায় আল্লাহ, ঈদর দিন নামাজ ফরনর ফরে শবে বরাতর রাতিয়া, শবে কদরর রাতিয়া বাবার ঢাকে ন যাইলে, আয় আল্লাহ, মন শান্তি, দিল শান্তি ন অইতো। হায় আল্লাহ, এন্দিল্লা মা দে বাবা যিবা আরাকান জমিনর মাটির ভিতরত্তুন চাই আছে আল্লাহ। এ মা বাবার কবররে জান্নাতর বাগান বানাই দঅ আল্লাহ। হায় আল্লাহ, জনাব মুহাম্মদ একরাম সাহেবর মার খেয়াল উডি, বাবার খেয়াল উডি ওয়াজরা কায়েম গইজ্জে। হায় আল্লাহ, হনো ঢাকত্তু যদি মারে খেদমত গইত্তো যাই, বাবারে খেদমত গইত্তো যাই, যদি অসুবিধা অই থাকে, আজিয়ার ওয়াজরার উসিলা বানাই মাফ গরি দঅ আল্লাহ। আয় আল্লাহ, মাস্টার মুহাম্মদ আল্লাহ, আয় আল্লাহ, মালয়েশিয়ার জমিনর মধ্যে আল্লাহ, আব্দুল্লাহ সাহেব যিবা তার জামাই আছে আল্লাহ। আয় আল্লাহ, ইবা দোয়া চাই মা বাবার লাই, ইবার মা বাবার। আয় আল্লাহ, আল্লাহ যেন গুনারে মাফ গরে। আয় আল্লাহ, অনর হাছে দরখাস্ত, ইবার মা বাবার গুনারে মাফ গরি দঅ আল্লাহ। ইবার দাদা দাদি নানা নানির গুনারে মাফ গরি দঅ আল্লাহ। খাস গরি জনাব মোহাম্মদ আব্দুল্লাহ সাহেবর বিবির গুনারে মাফ গরি দিয়ো আল্লাহ। ভেতর উগ্গা বাদশা মোহাম্মদ আব্দুর রহমান নাম রাইক্যে, আল্লাহ ইবারে নেককার দিনদার, পরহেজগার, সহি হক্কানি নেককার দিনদার আলেম মুফতি মুহাদ্দিস বানাই দিও আল্লাহ। আয় আল্লাহ, ইবার ব্যবসার মাঝে দিন দিন উন্নতি তরক্কি নসিব গরি দিও আল্লাহ। বিদেশর জমিনর মাঝে মাস্টার আব্দুল্লাহ সাহেব সহ যারা যারা আছে, আঁরার ফুজ্জিয়ানর বেগ্গুনর হায়াতর মধ্যে, রিজিকর মধ্যে বরকত নসিব গরি দিও আল্লাহ। আয় আল্লাহ, আঁরার বউকিয়র ফুজ্জিয়ান জিয়লখানার কদি বইন্যা আল্লাহ, দরিয়ার মধ্যে মাছর আধার বনি গিয়ে।